އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް މަރުޙަބާ މި ސެޝަންއަށް. އަދި މި ސެޝަންއަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް އެލްޖީއޭއަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމް މިއަދު ތިބޭފުޅުންނާ ބައްދަލުކޮށް، މި ތިބޭފުޅުން ފަށަން މިއުޅުއްވާ މަސައްކަތުގަ ބައިވެރިވެ، ތިބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ލިބޭ އުފަލެއް. އަދި މުސްތަޤްބަލުގަވެސް އަޅުގަނޑުމެންނަކީ އެއްކޮށް މަސައްކަތް ކުރެވޭ، އެއްކޮށް މަސައްކަތްކޮށް، އަނެއް ގައުމުގެ ތަރައްގީ ފުރިހަމަ ގޮތުގަ މި ތަރައްގީވެގެން ދާނެ ކަމަށް މަސައްކަތް ކުރުމަށް، މި އެއްކޮށް މަސައްކަތް ކުރެވޭނެ ބައެއް ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން އަޅުގަނޑު ފުރަތަމަ މި ތިބޭފުޅުންނަށް މި ސެޝަން ކުރިއަށް ދާއިރުގަ މި ހަމައެކަނި ލެކްޗާއެއް ގޮތަކަށް ނޫން، ބައެއް މަސައްކަތްތައް ވެސް ހިމަނާލާފަ ވާނެ. ތިބޭފުޅުންގެ އިންޓަރެކްޝަނާ ތިބޭފުޅުންގެ ޖަވާބު، ޕޯލްތަކެއް ވެސް ހިމެނޭނެ. އެހެންމަ އޭގަ ބައިވެރިވެ ދެއްވުން އެދެން ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެން. ދެން އަޅުގަނޑު އަނެއް ސެޝަން އާގެން މިހާރު ކުރިއަށް ދާނަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ބައިވެރިވެ ދެއްވީތީ. ފުރަތަމަ މި ޕްރެޒެންޓޭޝަން ފެނިލައްވާތޯ ހުރިހާ ބޭފުޅުންނަށް؟ އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ ސާދާ، އަޅުގަނޑުމެންނަކަށް ޕްރެޒެންޓޭޝަނެއް ނުފެނޭ އިނގޭތޯ. ސްކްރީން ޝެއާ ކޮށްލާފަތޯ ތީނދީ؟ މިތާ މި ޓްރައި ކޮށްލަން. މިހާރު ފެނިލައްވާ ދެއްތޯ؟ އެބަ ފެނޭ އިނގޭތޯ. އަނެއް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހުރިހާ ބޭފުޅުން ވެސް. އެހެން އަޅުގަނޑު ޕްރެޒެންޓޭޝަން އާގެން ކުރިއަށް ދާނަން. ފުރަތަމަވެސް އަޅުގަނޑު އޮތީ ތިބޭފުޅުންނަށް ސުވާލެއް. ތިބޭފުޅުންގެ ނަޒަރުގަ ކޮބާތޯއޭ ތަރައްގީއަކީ؟ ޗެޓުގަ ވަރަށް ކުރުކޮށް ތިބޭފުޅުން އަނެއް ލިޔުއްވަމުން ގެންދަވާ އިނގޭތޯ. މަ ތިބޭފުޅުންނަށް ފުރުސަތު ހުޅުވާލާފަ އިނގޭތޯ މަތި. ތިބޭފުޅުންގެ ނަޒަރުގަ ތަރައްގީއަކީ ކޮބާތޯ؟ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ އިންސާނާ ތަރައްގީ، އަނެއް ބޭފުޅުން ކޮންކްރީޓް، ދެން އަނެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ޖީބަށް ބޮޑުވުން، ކުރިއެރުން، އަމިއްލަ، ހިލްމާ އަދި އުމްރާނީ ތަރައްގީ، ރައްޔިތުންގެ ހާލަތު ރަނގަޅުވުން، ކުރިއެރުން، އިންސާނީ ސިކުނޑިތައް ތަރައްގީވުން، ކުރިއެރުން، ސިކުނޑިއަށް އާ އެއްޗެއް އެނގުން، މީހާއަށް އަންނަ ކުރިއެރުން، ތަރައްގީއަކީ އިންސާނާގެ ހާލަތު ރަނގަޅުވުން، ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް، ފަސޭހަ މުޖްތަމަޢުއެއް، ކުރިއެރުން، ތަރައްގީއެއް ބެހިގެން ދާނެ ބައިވަރު ބައިތަކަށް. ރަށުގެ ހާލަތު ކުރިއެރުން، އިންސާނާގެ ވިސްނުމާ ފިކުރުގެ ވަސީލަތްތައް ހިމެނިގެން ދިއުން، ޖިސްމާނީ އުމްރާނީ ކުރިއެރުން، މީހުންނަށް އަންނަ ކުރިއެރުން. އެހެންވީމަ، ކޮންމެއަކަސް އަނެއް އަޅުގަނޑުމެންނަށް މިހާރު މި ތިބޭފުޅުން ދެއްވި ޖަވާބުތަކުން ވެސް އިނގިއްޖެ އަނެއް ތަރައްގީއަކީ ހަމައެކަނި ވަކި ދާއިރާއަކަށް ފޯކަސް ވެގެން ނޫންކަން، ވަރަށް ލާމެހިގެން، ގުޅިލާމެހިގެން ދާ ވަރަށް ގިނަ ތަފާތު ކަންތައްތަކަށް އަނެއް ހެޔޮ ބަދަލުތަކެއް އައިސްގެންކަން އަޅުގަނޑުމެންނަށް މި ތަރައްގީ މި ވަނީ. އެހެން ކުރިއަށް ޖެހިލާނަން އިނގޭތޯ އަޅުގަނޑު. ދެން މިހާރު އެ ސުވާލު، އިތުރަށް ދެން ސެޝަންގެ ދެން ހުރި ބައިތަކަށް އަޅުގަނޑު ކުރިއަށް މިދަނީ. ގައުމީ ތަރައްގީއަށް ނަޒަރެއް ފުރަތަމަ މި. އިނގޭތޯ އަޅުގަނޑު މި ބަލާލަނީ މިހާތަނަށް ގައުމީ ތަރައްގީއަށް ކޮން ހިސާބަށް އާދެވިފައިވާ ގޮތް. މިހާރު އެ ސުވާލު ނިމިއްޖެ އިނގޭތޯ. އަނެއް ކުރީގަ އަޅުގަނޑު ދެންނެވި ސުވާލު. މިހާރު ދެން ހުރިހާ ބޭފުޅުން ވެސް ސްލައިޑަށް ކޮންސެންޓްރޭޓް ކުރައްވާ. ގައުމީ ތަރައްގީގެ އަޅުގަނޑުމެން މިހާތަނަށް ހަތް ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ވަނީ އެކުލަވާލާފަ. އަދި 2020ގެ ތަސައްވަރު ކިޔާ ވަރަށް ބްރޯޑް ތަސައްވަރެއް ވެސް ވަނީ މީގެ ކުރީގެ އެކުލަވާލާފަ. ތަރައްގީގެ ޕްލޭންތަކެއް ބުނީމަ މިހާރު ވަރަށް ބައިވަރު ތަރައްގީގެ ޕްލޭންތަކެއް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން ޖެހެނީ. އެގޮތުން އެންމެ ތިބޭފުޅުންނަށް އެންމެ ރިލޭޓެޑް އެއްކަމަކީ އައިލެންޑް ޑިވެލޮޕްމަންޓް ޕްލޭން. ތިބޭފުޅުން މިހާރު މަސައްކަތް ކުރަން މި ފައްޓަވާ މި ކަންތައް. ސްޕޭޝަލް ޕްލޭން، އެކި ކަންކަމަށް އެކުލަވާލެވޭ މަގުޗާޓުތައް، މާސްޓަ ޕްލޭންތައް، ސެކްޓަރތަކުގެ މާސްޓަ ޕްލޭން އެބަހުރި، ޓުއަރިޒަމް، ހެލްތް، އެޑިއުކޭޝަން، ދެން އެކި ސެކްޓަރގެ އެކި ޕްލޭންތައް އެބަހުރި. ސެކްޓަރތަކަށް ހާއްސަވާ ލޭންޑް ޔޫސް ޕްލޭންތައް، ރަށުގެ އަނެއް ބިނާވެށީގެ ޕްލޭން. ދެން އަނެއް އެއިރެއްގަ އޮންނަ ސަރުކާރުގެ މެނިފެސްޓޯ އަދި ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން އެކުލަވާލާ ބަޖެޓް، މި ހުރިހާ ކަމަކީ ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން އެކި ކަންކަމަށް ޕްލޭން، އެކި މަގްސަދުތައް ހާސިލް ކުރުމަށް ޕްލޭން ކުރެވިގެންދާ އެކި ކަހަލަ ޕްލޭން. ދެން އަނެއް ޕްލޭން ކުރުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ސަރުކާރުތަކުން ބޭނުންވާ ސިޔާސަތުތައް ހާސިލް ކުރުމަށް މަސައްކަތް ކުރުން. އަދި އިޖްތިމާޢީ، އިޤްތިޞާދީ، ޢުމްރާނީ، ގަވަނަންސް، ތިމާވެށީގެ މައްޗަށް ރިޢާޔަތް ކުރެވުން. ދެން ވެސް ތިބޭފުޅުން ވިދާޅުވިހެން މީ ހަމައެކަނި އެންމެ ކަމެއް ނޫން. އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ، ޢުމްރާނީ، ގަވަނަންސް، ތިމާވެށީގެ މައްޗަށް ރިޢާޔަތްކޮށް މި ހުރިހާ ބައިތަކެއް ލާމެހިގެން އަޅުގަނޑުމެންނަށް ފުރިހަމަ ދެމެހެއްޓެނިވި ގޮތުގަ ތަރައްގީ ގެނެވޭ މި އަންނަނީ. އެހެންވީމަ އެއްކަމަކުން އަނެއްކަމަކަށް ކުރާ ނޭދެވޭ އަސަރު ކުޑަކުރުން ވެސް މީ އަޅުގަނޑުމެންގެ އަނެއް ތަރައްގީ ބައްޓަން ކުރާއިރުގަ ވިސްނަން ޖެހޭނެ ކަމެއް. އޭރެއްގަ ދިމާވެފައިވާ މައްސަލަތައް ހައްލު ކުރުމަށް ކަންކަން ރޭވިފައިވާ ގޮތް. މިސާލަކަށް މިހާރު މި ވަރަށް ރަނގަޅު އަނެއް މި ދަނޑިވަޅެއް ކަންނޭނގެ ޕްލޭންތަކެއް ރޭވޭ އޭރެއްގަ ދިމާވާ ބޮޑެތި ކަންތަކަށް އެޑްރެސް ކުރަން. މިސާލަކަށް މި ޕެންޑެމިކްގެ ސަބަބުން އަޅުގަނޑުމެން އަނެއް މިހާރު މިވަނީ ނެޝަނަލް ރެސިލިއެންޓް އެންޑް ރިކަވަރީ ޕްލޭނެއް ތައްޔާރު ކުރެވިފަ. މިހާރު މި ދިމާވެގެން އުޅޭ ކަންތައްތަކުން އަޅުގަނޑުމެން އަރައިގަތުމަށް މަސައްކަތް ކުރުމަށް. ތީގެ ތެރެއިން ބައެއް ބޭފުޅުން ހަނދާން ހުންނާނެ އެގޮތުން ސުނާމީ ރިކަވަރީ ޕްލޭނެއް ވެސް އަޅުގަނޑުމެން ސުނާމީ އިރުގަ އަނެއް މި ވާނީ އަނެއް އެކުލަވާލާފަ. ދެން ގައުމީ ތަރައްގީ ޕްލޭން ކުރަން ބޭނުންވަނީ ކީއްވެތޯ؟ ގައުމީ ތަރައްގީ، ގައުމުގެ މުސްތަގްބަލް އެއް އަމާޒަކަށް ހިފުން. އެކިއެކި ފަރަގުތައް ކުޑަކުރުން. ގައުމު ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ އެބަހުރި ތަފާތުތަކަކާ ފަރަގުތަކެއް، އެހެންވީމަ އެއްޗެހި ކުޑަކުރުން. ދެން ދެމެހެއްޓެނިވި ގޮތުގަ ކަންކަން ކުރުން. އެވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަނެއް އަމާޒަކަށް ވާންޖެހޭ. ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވި ޕޮއިންޓެއް ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކުރުން. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފުރިހަމަ ތަރައްގީ ހާސިލްވި ކަމަށް މި ބެލެވޭނީ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނަށް އައިސްދިޔަ. ދެން ގައުމުގެ ވަސީލަތްތައް، އެއީ މާލީ، ގުދުރަތީ، އުމްރާނީ ވަސީލަތްތައް އެންމެ ފައިދާ ހުރި ގޮތެއްގަ ބޭނުން ކުރުން. ދެން ބައިނަލްއަގްވާމީ ގޮތުން ކަނޑައެޅިފައިވާ ކަންކަމަށް ވާސިލް ވުމަށް، ބައިނަލްއަގްވާމީ ގޮތުން ވެސް ކަންކަމެއް ހާސިލް ކުރަން އެބަހުރި ކަނޑައެޅިފަ. މިހެން އެ ލަނޑުދަނޑިތަކަކީ ގައުމުތަކުން އެއްބަސްވެފައިވާ އެއްބަސްވުންތަކަކަށް ވާތީ، މި ހުރިހާ ގައުމުތަކަކުން ވެސް މަސައްކަތް ކުރަން ޖެހޭ މި ހާސިލް ކުރުމަށް. އެހެންވީމަ އޭގެ ތެރޭގަ އަނެއް ތިބޭފުޅުންނަށް އެންމެ ފެމިލިއަރ ވާނީ އެސްޑީޖީސް ނޫނީ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ގޯލްސް. އަދި އެކި އެކި މުއާހަދާތަކުން އަޅުގަނޑުމެންނަށް މި މެންޑޭޓް ކޮށްފަ ހާސިލް ކުރުމަށް ކަނޑައެޅިފައިވާ ކަންތައް ނޫނީ ބައެއް ރިޕޯޓިންގްތައް. އެހެންވީމަ މިވެސް އަޅުގަނޑުމެން އަނެއް ރިއެކްޓް ކުރަން ޖެހޭ ކަންތައް ނޫނީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކެއް ތަރައްގީ ބައްޓަން ކުރުމުގަ. ދެން އަނެއްކާވެސް ސުވާލެއް އަޅުގަނޑުގެ. ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތައް ނުވަތަ އެސްޑީޖީސް އަޑުއެހިންތޯ ތިބޭފުޅުން؟ މިހާރު ޕޯލްއެއް އަންނާނެ. ޕޯލްގަ އެހެން ޖަވާބު ދެއްވާ ހުރިހާ ބޭފުޅުން ވެސް. ކޮބާ މިހާރު ޕޯލްގެ ރިޒަލްޓްސް ދައްކާލެވިދާނެތޯ؟ އެންމެ ގިނަ ބޭފުޅުން މިއޮތީ ކޮންމެސް ގޮތަކަށް ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތަކުގެ ވާހަކަ އަހާފަ ދެއްތޯ؟ ދެން އަދި އިތުރު ސުވާލެއް. އެސްޑީޖީސް ނުވަތަ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ގޯލްގައި ހިމެނެނީ ކިތައް ގޯލްތޯ؟ ކުރީގެ ކައުންސިލްތަކުން ވެސް ރަށުގެ ތަރައްގީ ޕްލޭންތައް އެކުލަވާލިއިރުގަ ރިއާޔަތް ކުރެވިގެން އަނެއް މި މަސައްކަތް ކުރެވުނު ދެމެހެއްޓެނެވި ތަރައްގީގެ ލަނޑުދަނޑިތަކަށް. ކިތައް ޓާގެޓްތޯ މި ހިމެނެނީ؟ 48% ބޭފުޅުން ރަނގަޅު ޖަވާބު އިނގޭތޯ ދެއްވި. އަދި އެއް ސުވާލު، އެސްޑީޖީސް އެކުލަވާލީ ކޮންބައެއްތޯ؟ ވަރަށް މިކަމާ ބެހޭގޮތުން ހުރިހާ ބޭފުޅުން ވެސް އަހުލުވެރިވެފަ ތިބިކަން އަޅުގަނޑު ފާހަގަކުރަން. އަލިފްދާލްގެ، މިވަރަށް ޓްރިކީ ކުއެސްޗަނެއް. އަލިފްދާލްގެ ހިމެނޭ ގައުމުތަކުން މި އެކުލަވާލާފަ މިވަނީ. ދެން އަދި ސުވާލެއް. އެސްޑީޖީސް ހާސިލްކުރުމަށް ކަނޑައެޅިފަ ވަނީ ކޮން އަހަރަކަށްތޯ؟ މި ކިހާ ދުވަހަކަށް ދެމިގެންދާ މި ލަނޑުދަނޑިތަކެއްތޯ؟ މި ކޮން އަހަރެއްގެ ކުރިންތޯ އަޅުގަނޑުމެން މި ލަނޑުދަނޑި ހާސިލް ކުރަން މި ޖެހެނީ؟ ލަނޑުދަނޑިތައް މިހާރު 17 ގޯލް، 120، 30 ދެއްތޯ؟ މިއަށް ކިޔާ އެހެން ނަމެއް ވެސް އޮވޭ، 2030 އެޖެންޑާ. ދެން އެސްޑީޖީސް ހާސިލް ކުރުމަށް މަސައްކަތް ކުރަން މި ޖެހެނީ ކޮން ބައެއްތޯ؟ މިހާރު ލަނޑުދަނޑިތަކެއް މަތި ކުރިމަތިވެފަ. އެހެންވީމަ މި ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށް މީގަ މަސައްކަތް ކުރަން ޖެހެނީ ކޮން ބައެއްތޯ؟ ކޮން ބައެއްގެ ޒިންމާއެއްތޯ މި ކަންތައްތައް ހާސިލް؟ ވަރަށް ފުރިހަމަ، 73% ބޭފުޅުން ގަބޫލު ކުރައްވާ މި ހުރިހާ އެންމެ މަސައްކަތްކޮށްގެން ހާސިލް ކުރެވޭނެ ލަނޑުދަނޑިތަކެއް ކަމަށް. އެހެންވީމަ ތިބޭފުޅުން ކުރިން ވެސް ހަމަ ވިދާޅުވިހެން، ވަރަށް ގިނަ ބޭފުޅުން ޖަވާބު ދެއްވީ 17 ގޯލޭ މި ހިމެނެނީ. 17 ގޯލްގެ ތެރޭގަ އަޅުގަނޑުމެން 69 ޓާގެޓާ އަދި މި ޓާގެޓްތައް ހާސިލްވާ މިންވަރު ބެލުމަށްޓަކާ 231 އިންޑިކޭޓަރ ބޭނުންކޮށް ކުރޭ. އަދި މި ގޯލްތައް އަޅުގަނޑުމެން ހާސިލް ކުރަން ޖެހޭ 2030އަށް. ދެން އަޅުގަނޑު ކުޑަ މި ވީޑިއޯއެއް ތިބޭފުޅުންނަށް ދައްކާލާނަން. އަޑު ލިބޭތޯ ވީޑިއޯގެ؟ ސާދް، އަޅުގަނޑުމެންނަކަށް އަޑެއް ނުލިބޭ އިނގޭތޯ. ސްކްރީން ޝެއާ ކުރުން ހުއްޓާލާފަ، އަނެއްކާ ސްކްރީން ޝެއާ ކޮށްލައްވާއިރު އިންނާނެ ޝެއާ ސައުންޑް ކިޔާ ބަޓަނެއް. އެ ބަޓަނަށް ފިއްތާލާފަ ޝެއާ ކޮށްލީމަ އަޑު ލިބޭނެ އިނގޭތޯ. އޯކޭ، އަޅުގަނޑު މި ޓްރައި ކުރަނީ އިނގޭތޯ. މި އަޅުގަނޑަކަށް އެ އޮޕްޝަނެއް ނުއެއް ފެނޭ އިނގޭތޯ. މި ތިކޮޅުން ޝެއާ ކުރެވިދާނެތޯ ވީޑިއޯ؟ އަޅުގަނޑުމެން މި ބަލާނީ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ޝެއާ ކޮށްލާ ހިނގާ އިނގޭތޯ. ވަރަށް ބޮޑަށް މާފް ކުރައްވާ އިނގޭތޯ. މިކަހަލަ ކަންތައްތައް ވެސް ދިމާވާނެ ދޯ، ދެއްތޯ؟ ސާދް، އަދި އެއްފަހަރު އަޅުގަނޑު ހަމަ ރިކުއެސްޓް ކޮށްލަންތޯ އެއްކަލަ ޓްރައި ކޮށްލަން، ސްކްރީން ޝެއާ ކޮށްލަން. ހަމަ ސްކްރީން ޝެއާ ކޮށްލާއިރު އިންނާނެ ތިރީގަ ހަމަ ޝެއާ ސައުންޑް ކިޔާ ބަޓަނެއް. އެ ބަޓަނަށް ފިއްތާލާ ޝެއާ ކޮށްލީމަ ފެންނާނެ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުގެ ކޮމްޕިއުޓަރގެ އިޝޫއެއްހެން އަސްލުގަ. މި އަމަން އަނެއް މީތި ޝެއާ ކޮށްލެވޭ ކަހަލަ ގޮތެއްތޯ ތިހިރީ ވީޑިއޯ؟ އަނެއް ސައުންޑާ ނުލާ ހިންގަވާ ދެއްތޯ ކުރިއަށް ދާ. އަޅުގަނޑު ކޮންމެސްވަރަކަށް ވީޑިއޯގަ ކިޔާ އެއްޗިހި ދެން އަނެއް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން. ދެން ތިރިއަށް މި އެބަ އަމަން ޝެއާ ކޮށްލަ. އަރާނެ. އަމަން އަޅެ ޓްރައި ކޮށްލަދެއްވާ. އަދިވެސް އަޑެއް ނާދޭ ދެއްތޯ؟ އަދި ސާދު ތި ވިދާޅުވި ގޮތަށް ކުރިއަށް ގެންދަންވީނުތަ؟ އެ މާމަ އަޅުގަނޑު ސްޓާޓް ކުރާނަން އަލުން އިނގޭތޯ ވީޑިއޯ. މި ވީޑިއޯގަ އަސްލު މި ދައްކާދެނީ މި އަޅުގަނޑުމެން 17 ގޯލްގެ ވާހަކަ ދެއްކިޔަސް ކޮންމެ ގޯލެއްގެ ތެރޭގަ އެބަ ހުރެޔޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއްގެ ވާހަކަ ދެއްކެވިފަ. އެހެން ހަމަ ގޯލްގެ ނަން އެކަނި ވިދާޅުވެފަ އެ ގޯލްގަ ދެކެވޭ ވާހަކަތައް މި ތަންކޮޅެއް ބޮޑަށް ތަފްސީލް ކޮށް މި އަޅުގަނޑު މި ވީޑިއޯ މިހާރު މި ފުރަތަމަ ގޯލެއް މިތެރެނީ އަނެއް ފަގީރުކަން ނައްތާލުން. އެހެން ފަގީރުކަން ނައްތާލުމުގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެންނަށް ހިދްމަތްތައް ފޯރުކޮށްދިނުން ވެސް އެ ވަރަށް ބޮޑު، އަދި ކާބޯތަކެތީގެ ރައްކާތެރިކަން އަނެއް ތަފާތު ކުރުމަކާ ނުލާ މި ކަންތައްތައް ކުރުން. އަދި މީހުންނަށް އަނެއް ސިއްހީ އަދި ތައުލީމީ ވަސީލަތްތައް ފޯރުކޮށްދިނުމާ، ސާފު ހަކަތަޔާ ފެނާ ނަރުދަމާގެ ނިޒާމްތައް ފޯރުކޮށްދިނުމާ، އެންމެން އެއްކޮށް ގުޅިގެން މަސައްކަތް ކުރުމާ، އަދި އަޅުގަނޑުމެންގެ އަނެއް އެންވަޔަރަމަންޓް ޕްރޮޓެކްޝަނަށް ކުރަންޖެހޭ މަސައްކަތްތަކެއް ކުރުމާ، އަދި އަނެއް ބިމާ ކަނޑުއަޑީގެ މި މާހައުލު ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމާ، އަދި އެންމެން އެއްކޮށް ގުޅިގެން މަސައްކަތް ކުރުން މި ގޯލްތައް ހާސިލް ކުރުމަށް. މީ އަސްލު އަޅުގަނޑުމެން މި ގޯލްތަކުގެ މައިގަނޑު މަގްސަދަކީ ވަރަށް ކުރުކޮށް އަޅުގަނޑު މި ދަންނަވާ. ދެން މި ހުރިހާ ކަމެއް ހާސިލް ވެގެން ދާއިރުގަ މި ބުނަނީ ލީވް ނޯ ވަން ބިހައިންޑް. އެއްވެސް މީހަކު ބާކީ ނުކޮށް، މި ތަރައްގީގެ ނޫނީ މި އަޅުގަނޑުމެންނަށް މި ހާސިލްވާ ކަމުގެ ފޮނި މީރުކަން ހުރިހާ އެންމެންނަށް ވެސް ލިބިގެން ދިޔުން. މީ އެންމެ ބޮޑު މަގްސަދަކީ މި ގޯލްގެ. އިނގޭތޯ؟ މި ގޯލްގެ ތަންކޮޅެއް ޑީޓެއިލްކޮށް މި ވާހަކަ ކިޔާދޭން މިހާރު މި ބަލާލަނީ. ދެންމެ އަޅުގަނޑުމެން ދައްކާފިން ގޯލްތަކެއްގެ ވާހަކަޔާ، ޓާގެޓްތަކެއްގެ ވާހަކަޔާ، އިންޑިކޭޓާސްތަކެއްގެ ވާހަކަ. އެހެން ތަރައްގީ ބައްޓަން ކުރުމުގަ އަސްލުގަ މި ހުރިހާ މަރުހަލާތަކާ މި ހުރިހާ ބައިތަކަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ގޯލްއަކީ އަޅުގަނޑުމެން އަސްލު އަލްޓިމޭޓްލީ ހާސިލް ކުރަން ބޭނުންވާ ކަންތައް. މިސާލަކަށް ފުރަތަމަ، އަނެއް، މީގެ ފުރަތަމަ ގޯލްގަ މި އިންނަނީ end poverty at it all forms everywhere. އެހެންމަ ފަގީރުކަން ނައްތާލުން. އެކަމަކު ކިހިނެއްހޭ ފަގީރުކަން ނައްތާލަން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ؟ އެހެން ބަލާއިރުގަ މި ހުންނަނީ ޓާގެޓްތަކެއް ދީފަ. މި ޓާގެޓްތައް ހާސިލް ކުރުމޭ މި ބޭނުމަކީ މި ގޯލްއަށް ވާސިލް ވުމަށް އަޅުގަނޑުމެން. އޭގެ ތެރޭގަ އެބަހުރި، ބަލާލާއިރުގަ މި ރިޑިއުސް ދަ ޕަވަޓީ، މިހާރު ޕަވަޓީ ބައި ހާފް. އެ ހުރިހާ، އަނެއް، މިހާރު ބަލާއިރުގަ ޕަވަޓީ ރިޑިއުސް ކުރަން ކުރަންޖެހޭ މަސައްކަތްތަކެއް. ދެން ކިހިނެއްތޯއޭ މި ބުނަނީ ޕަވަޓީ ރިޑިއުސް ވިކަން އިނގޭނީ އަޅުގަނޑުމެންނަށް؟ އެހެން އެ މެޝާ ކުރުމަށް ނޫނީ އަޅުގަނޑުމެންނަށް ހާސިލްވާ މިންވަރު ބެލުމަށް އަޅުގަނޑުމެން ބޭނުން ކުރާ އެއްޗެއް އިންޑިކޭޓަރަކީ. އެހެން އިންޑިކޭޓަރތައް މި ފެންނަނީ މިސާލަކަށް population living below national poverty line. އެހެން ނެޝަނަލް ޕަވަޓީ ލައިންއަށްވުރެ ދަށުގަ އުޅެނީ އާމްދަނީ ގޮތުން ކޮން ބައެއްތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް އެނގިގެން އެހެން އަޅުގަނޑުމެންނަށް އެބަ ވަރަށް މުހިއްމު ތަފާސް ހިސާބު އިންފޮމޭޝަން ކަލެކްޓް ކުރުން ވެސް މި ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށާ، އަދި މި ލަނޑުދަނޑިތައް ނޫނަސް އަޅުގަނޑުމެންގެ އަމިއްލަ ތަރައްގީ މިނެކިރުމަށް ވެސް. އަދި އެހެން ގޯލްއަކަށް ބަލާލާ ނަމަ، މިސާލަކަށް ގޯލް ހައެއްގަ މިރަނީ ensure availability and sustainable management of water and sanitation for all. އެއީ ގޯލްއަކީ. އޭގެ އެއް ޓާގެޓަކަށް މި އިންނަނީ by 2030 achieve universal and equitable access to safe and affordable drinking water for all. އެހެން އެއީ އެއް ޓާގެޓް، ހުރިހާ އެންމެންނަށް ތަފާތު ކުރުމަކާ ނުލާ ސާފު ބޯފެން ފޯރުކޮށްދިނުން. ދެން އެކަން ވީތޯ އަނެއްކާ ކިހިނެއްތޯ ބަލާނީ؟ ބަލާއިރުގަ އެ އިންޑިކޭޓަރަކަށް މިނަނީ household or percentage of population using safely managed drinking water and services. އެހެން މި ޕްރޮސެސްއެއްގެ ތެރެއިން އަސްލު އަޅުގަނޑުމެންނަށް ކަންކަން ހާސިލް ވިތޯޔާ، އަޅުގަނޑުމެން ކުރިއަށްދާ މިންވަރު ނޫނީ އަޅުގަނޑުމެން ކުރިއަށް ނުދޭތޯ ވެސް މި ބެލެނީ. އެހެން ތިބޭފުޅުންނަށް އެގްޒާމް ތަންކޮޅެއް ބޮޑަށް އަންޑަސްޓޭންޑް ކޮށްދިނުމުގެ ގޮތުން މި ސްލައިޑް މި ދައްކާލީ މިސާލެއްގެ ގޮތުން. ދެން އޮތް ސްލައިޑަށް އަޅުގަނޑު. ދެން އެސްޑީޖީސް ކީއްވެތޯ ތަފާތު ވަނީ އެހެން ގްލޯބަލް ގޯލްސްއާ؟ މިހާރު ބައިވަރު ދުނިޔޭގެ އެބަހުރި، ދުނިޔޭގެ ފެންވަރުގަ ގައުމުތަކުން މަސައްކަތްކޮށްގެން ހާސިލް ކުރަން ޖެހޭ ކަންކަން. އެކަމް މީ އަޅުގަނޑުމެން މީ ގޯލްތައް ކީއްވެބާއޭ މި ތަފާތު ވަނީ؟ ފުރަތަމަ ކަމަކަށް މި ބަލާލަނީ އެންމެންނަށް ކަނޑައެޅިފައިވާ ގޯލްތަކެއް މި. މީ ހަމައެކަނި ވަކި ބަޔަކަށް ނޫނީ ވަކި ގައުމުތަކަކަށް ނޫން. މީ ހުރިހާ އެންމެންނަށް ވެސް ހުރިހާ ކަމަކަށް ވެސް ސަރުކާރު އަދި ބައިވެރިވުން، ސަރުކާރާ އެއްކޮށް އެންމެ މަސައްކަތްކޮށްގެން ބައިވެރިވެގެން ހާސިލް ކުރެވޭނެ ގޯލްތަކެއް. އަދި ހުރިހާ ގައުމެއްގަ މާ ސަރުކާރާ ލޯކަލް ގަވަމަންޓް، ޕްރައިވެޓް ސެކްޓަރ، ރަށްރަށުގެ ވަކި އިންޑިވިޖުއަލުން ވިޔަފާރިތައް، ސިނާއަތްތަކާ، ޖަމިއްޔާ ޖަމާއަތްތަކާ، އަދި އެކަޑީމިއާ ވެސް ބައިވެރިވެގެން މި ގޯލްތައް އެކުލަވާލާފަސް ވަނީ، އަދި މިކަން ހާސިލް ކުރުމަށް މަސައްކަތް ވެސް ކުރަން މި ޖެހެނީ. ދެން އިންގިލާބީ ބަދަލުތަކެއް ގެންނަން ޖެހޭ، އަނެއް މީގަ ހުރި ކަންތައްތައް ހާސިލް ކުރުމަށް. އިންގިލާބީ ބަދަލުތަކެކޭ މި ދަންނަވަނީ ޓްރާންސްފޯމޭޝަން. މިހާރު އަޅުގަނޑުމެން ކަންތައް ކުރާ ގޮތަށް ކުރަމުން ހަމަ މި ސްޕީޑްގަ ދާ ނޫނީ މިގޮތަށް ކުރަމުން ދާނަމަ، އަޅުގަނޑުމެންނަށް މީގަ ހުރި ކަންތައްތައް ހާސިލް ކުރުން ދަތިވެދާނެ. އެހެންމަ ބައެއް ބަދަލުތަކެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭ އެބަ ކަން ކުރާ ގޮތަށް ވެސް، އަޅުގަނޑުމެންގެ ވިސްނުމަށް ވެސް މީގަ ހުރި ކަންތައްތައް ހާސިލް ކުރުމަށް މި ވާސިލް ވުމަށް. ދެން މީ ވަރަށް ގުޅިލާ މެހިފާވާ ގޯލްތަކެއް. މީގެ 17 ގޯލް އިންނައިރުގަ ކޮންމެ ގޯލަކީ ވެސް އެހެން ގޯލްތަކަކަށް މި ގުޅުމުން، މި ގުޅިލާ މެހިފާވާ ގޯލެއް. އަދި ވަކިވަކިން ގޯލްތައް ނުވަތަ ބައިބައި ވަކިން ހާސިލް ކުރަން އުނދަގޫވާނެ ކަމާ، އެއް ގޯލް އަނެއް ގޯލްގެ ދުވެލި ނޫނީ ހާސިލް ކުރެވޭ މިންވަރު އެހެން ގޯލްތަކުގެ ޓާގެޓްތަކަށް ވެސް މި އަސަރު ކުރުވާނެ. އެއީ އޭގެ މުހިއްމު އެއް އަސާސް. ދެން އަނެއް ދިވެހިރާއްޖޭގަ މިހާރު އެސްޑީޖީ ހާސިލްވެފަ އޮތް މިންވަރު ކުޑަކޮށް އަޅުގަނޑު މި ތިބޭފުޅުންނަށް ދައްކާލަނީ. އެސްޑީޖީސް ހާސިލް ކުރުމުގަ މިހާތަނަށް ދިވެހިރާއްޖެއިން އަނެއް މި ގިނަ ގޯލް، މިހާތަނަށް ހާސިލްވެފަ އޮތީ އެންމެ ގޯލެއް. ތިބޭފުޅުންނަށް އެންމެ ތިރިން ފެނިވަޑަންނަވާނެ ގްރީން ކުލައިގައި އިން އެފޯޑަބަލް އެންޑް ކްލީން އެނަޖީ. އެއީ މިހާތަނަށް ހާސިލް ވެފަ، އޭގަ ހުރި އެއްކަލަ ހުރިހާ އިންޑިކޭޓާސްއުން ބަލާގެން ޓާގެޓްތައް މެޝާ ކުރެގެން ހާސިލް ވެފަ އިން ގޯލަކީ. ދެން އަނެއް، ދެން މިހިރި ގޯލްތަކަކީ ތިބޭފުޅުން މިހާރު އަނެއް އެރޯތަކަކުން މި ފެންނަ ފެހި ކުލައިގަ ހުރި ގޯލްތަކަކީ މިހާރު ކުރެވޭ މަސައްކަތްތަކުން އަޅުގަނޑުމެންނަށް 2030 ވާއިރަށް މީގަ ހުރި ޓާގެޓްތައް ހާސިލް ކުރެވޭނެ ކަމަށް ލަފާ ކުރެވޭ އިންޑިކޭޓާސް. ދެން އޮރެންޖް ކުލައިގަ މި ހުންނަނީ އަނެއް މީ އަދި މާ މި ކަންތައް މިހާރު ކުރެވޭ މަސައްކަތްތަކުން ކުރިއަށް މި އެރުމެއް ނުލިބޭ، އެކަމަކު މި ހުރި މިންގަނޑެއްގަ ހިފެހެއްޓިފައޭ މި ހުންނަނީ. ދެން މިހިރީ ރަތްކުލައިގަ ހުރި އިންޑިކޭޓާސްތައް. ރަތްކުލަޔަކީ އަޅުގަނޑުމެންނަށް ކުރީގަ ހާސިލް ވެފަ ހުރި ކަންތައްތަކެއް ވެސް މިހާރު ބީވެގެން ގޮއްސަ ހުރި ގޯލްތަކެއް. އެގޮތުން އެއް ގޯލް ލައިފް އޮން ލޭންޑް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ދެން އަނެއް ރީނދޫ ކުލައިގަ މި ފެންނަނީ ކޮންމެސް ވަރެއްގެ މިހާރު ކުރެވޭ މަސައްކަތަކުން ކޮންމެސް ވަރެއްގެ ކުރިއެރުންތަކެއް އެބަ ލިބޭ. އެކަމަކު އަދިވެސް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރަން ޖެހޭ މީގަ ހުރި އެއްކަ ޓާގެޓްތައް ހާސިލް ކުރަން. ދެން މި އިންނަނީ ގްރޭ ކުލައިގެ ޑޮޓެއް އެބަ ފެނޭ. އެއީ އަސްލު އަޅުގަނޑުމެންނަށް މިކަމަށް ބޭނުންވާ އެއްކަލަ އަޅުގަނޑު ކުރިން ދެންނެވީމެންތޯ އިންޑިކޭޓާސްތަކެއްގެ ވާހަކަ. މި އިންޑިކޭޓާސް މެޝާ ކުރަން ބޭނުންވާ ވަރަށް ތަފާސް ހިސާބުތައް އަޅުގަނޑުމެންގެ ނެތޭ މީޗި މެޝާ ކުރެވޭކަށެއް. އެގޮތަށް ފާހަގަކުރެވެނީ ރެސްޕޮންސިބަލް ކޮންސަމްޕްޝަން އެންޑް ޕްރޮޑަކްޝަނާ ރިޑިއުސްޑް އިންއީކުއަލިޓީ ގޯލް. ދެން އެސްޑީޖީއާ ކައުންސިލްތަކާ އޮތީ ކޮން ގުޅުމެއްތޯ؟ އެސްޑީޖީގަ ހިމެނޭ ހުރިހާ ޓާގެޓްތަކަކީ ވެސް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ވެސް އެންމެނަށް ކުރީގަސް އަޅުގަނޑު ދެންނެވިހެން ހުރިހާ އެންމެންނަށް ވެސް އަސަރު ކުރާނެ ކަމެއް. ގޯލްތައް ތަންފީޒު ކުރުމުގަ ކައުންސިލްތަކުގެ ރޯލް ވެސް ވަރަށް ފުޅާ ކަމަށް ފާހަގަކުރެވޭ. އަދި ތަފާސް ހިސާބު ނެތުމުން ދަތިތައް ހައްލު ކުރުމުގަ ތަފާސް ހިސާބުގެ ނިޒާމްތައް ހަރުދަނާ ކުރުން، އަދި ނިންމުންތައް ނިންމުމުގަ މި ތަފާސް ހިސާބުތައް ބޭނުން ކުރުން، މީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ވެސް ފާހަގަކުރެވޭ. އަދި އިންގިލާބީ ބަދަލުތަކަށް ގެނައުމުގަ މުހިއްމު ރޯލެއް އަދާ ކުރާ ބަޔަކަށް ވެސް ކައުންސިލްތައް ވެގެން ދާނެ ކަމަށް އަނެއް މި ބެލެވޭ. ދެން ރައްޔިތުންގެ ބައިވެރިވުން ކަށަވަރު ކުރުން މިވެސް މި ޝަމޫން ވެސް ކުރީގަ ވެސް ވަރަށް ބޮޑަށް މި ވާހަކަ ދެކެވިއްޖެ ކުރީ އަނެއް ޝަމޫންގެ ވާހަކައިގަ ވެސް. ދެން ވަސީލަތްތައް ބެހިގެން ދިޔުމުގަ ވެސް ފަރަގު ކުޑަކުރުން އެވެސް އެ ކަންތައް. ދެން ދިމާވާ ގޮންޖެހުންތަކުން އަރާގަތުމަށް މަސައްކަތް ކުރުން. މިހާރު އަޅުގަނޑުމެންނަށް ތަފާތު ގޮންޖެހުންތަކާ ދިމާވަމުން މިދަނީ. އަދި ކުރީގަ އަޅުގަނޑުމެން ހިތަށް ނާރާ ކަހަލަ ކަންތައް ވެސް މިހާރު އެބަ މި ދިމާވެގެން ދޭ. އެހެންވީމަ މި ކަންތައްތަކުން އެންމެން އެއްކޮށް އަރާގަތުމަށް މަސައްކަތް ކުރުން. ދެން ޕާޓްނަޝިޕްސް އަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް އެސްޑީޖީސްގަ. ކުރީގަސް އަޅުގަނޑު ދެންނެވިހެން އެންމެން އެއްކޮށް މަސައްކަތްކޮށްގެންނޭ މީގެ ގޯލްތައް ހާސިލް ކުރަމުން އަންނަނީ. އެހެންވީމަ އެގޮތުން މައި ސަރުކާރާ، ކައުންސިލްތަކާ، ވިޔަފާރިތަކާ، ޖަމިއްޔާ ޖަމާއަތްތަކާ މި އާއްމު ފަރުދުން ވެސް އެކި ލެވެލްގަ މަސައްކަތްކޮށްގެން މި ކަންތައްތައް ހާސިލް ކުރުމަށް އެބަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އަދި ތަރައްގީގެ މަޝްރޫއުތައް ފަންޑު ކުރުމަށް، ފަންޑިން ހޯދުމަށް ފަހިކުރުމަށް ތިބޭފުޅުންނަށް ވެސް އަސްލު މި ޕްރޮޕޯސަލް ތަކާ މީހުން އެހެން ފަރާތްތަކަށް ފައިނޭންސް ކުރަން އެޕްރޯޗް ކުރާ، ފައިނޭންސިންއަށް އެޕްރޯޗް ކުރާއިރުގަ މީގެ ގޯލްތަކަށް ލިންކް ކުރުމަކީ، އަނެއް ތިބޭފުޅުންނަށް ފަންޑިން ފަހިވުމަށް ވަރަށް ބޮޑަށް އަނެއް މި ފަސޭހަވެގެން ދާނެ ކަމަށް ބެލެވޭ. ދެން އަނެއް، ދެން މި ބަލާލަނީ ކުޑަ އަނެއްކާވެސް އެގްޒާމްޕަލްއަކަށް. ކިހިނެއްތޯއޭ ލޯކަލް ކައުންސިލްސުން ނޫނީގެ ރޯލަކީ ކޮބާބާއޭ މި ހުރިހާ ގޯލްތަކެއް އެޗީވް ކުރުމުގަ. ދެން މިސާލެއްގެ ގޮތުން އަޅުގަނޑު އަނެއްކާވެސް ނަގާފަ މިއިންދީ end poverty at its all form. ދެން ވަރަށް ގިނަ ހިތަށް އަރާ ދެ ފަގީރު ރާއްޖޭގަ ނުތިބޭ ފަގީރުންނެއް. އެކަމަކު އަސްލުގަ އަޅުގަނޑުމެން މި ދައްކަނީ ހަމައެކަނި މާލީ ގޮތުން ފަގީރު ވުމެއް ނޫން. އެކަމަކު މި ގޯލް ތެރޭގަ ޓާގެޓެއް ގޮތަށް އެބަ ހިމެނޭ މި ވަސީލަތްތަކަށް ފަހިކުރުން ވެސް. އެހެންވީމަ ނޫނީ އެކްސެސް ޓު ބޭސިކް ސަރވިސަސް. އެހެންވީމަ މި އަދި އޭގެ އިތުރުން އެބަ މި އެކި ކަހަލަ މި ހާއްސަ ނަޒަރަކުން ބަލަން ޖެހޭ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، ސޯޝަލް ޕްރޮޓެކްޝަން މެކެނިޒަމްސްތަކެއް އެކުލަވާލުން ވެސް މީގެ އެއް ޓާގެޓްގަ ހިމެނޭ. އެހެމަ އެ މީހުންނަށް އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީގަ އުޅޭ އެކަހަލަ ސްކީމްތަކަށް އެލިޖިބަލް މީހުންނަކީ ކޮބާތޯ، އެ ކަންތައްތައް ފަހިކޮށްދިނުމަށް ކައުންސިލްތަކަށް ވަރަށް ބޮޑު ރޯލެއް ކުޅެވިދާނެ. އަދި އޭގެ އިތުރުން މި ބުނާ އެކްސެސް ޓު ބޭސިކް ސަރވިސަސް އެ ކަންތައް ފަހިކޮށްދިނުމަށް ވެސް މި އަޅުގަނޑުމެންނަގެ ކައުންސިލްތަކުން ރޯލްތަކެއް ކުޅެވިދާނެ. ހަމަ އަނެއް މި އަސްލު ކައުންސިލްތަކުން އަނެއް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް އަނެއް ސިޓީތަކުން ވެސް އަނެއް އަދި ލޯކަލް ކައުންސިލްތަކުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އަންނަ ކަމެއް އެސްޑީޖީސް އަކީ. ދެން އަނެއް ދެން އަދި އަނެއްކާވެސް އަޅުގަނޑު މި ސުވާލެއް އިނގޭތޯ ތިބޭފުޅުންނަށް. ތަރައްގީއަކީ ކޮބާތޯ ޕޯލް؟ ކުރީގަވެސް މި ސުވާލަށް ދެން ކޮންމެސްވަރަކަށް ޖަވާބު ދެއްވައިފި ތިބޭފުޅުން. ދެން މި ކުރީގަވެސް ވާހަކަ ދެކެވިއްޖެ. މިހާރު ސެޕް ކުރީގަ ޝިފާނާ ވިދާޅުވިހެން، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން މި 2023ގަ ނިމުނީމަ ދެން ކޯންޗަކަށްހޭ އަޅުގަނޑުމެން އަނެއް މި ރިއާޔަތް ކުރަންވީ ތަރައްގީ ބައްޓަން ކުރާއިރުގަ. އެހެމަ މި އެސްޑީޖީސްއަކީ ވަރަށް ބޮޑަށް ތިބޭފުޅުންގެ އަނެއް ތަރައްގީގެ ޕްލޭންތައް ބައްޓަން ކުރެވިގެން، އަމާޒު ކުރެވިގެން، ރިއާޔަތް ކުރެވޭ ކަމަކަށް ބެލިދާނެ. މިހާރު ޖަވާބުގެ ގިނަ ބޭފުޅުން 83% މީހުން މިނަނީ މަތީގަ ވާ ހުރިހާ ކަމެއް ވެސް. އެއީ އުމްރާނީ ތަރައްގީއާ ބޭނުންވާ ކަންކަން ހާސިލް ކުރުމަށް ތިމާވެށި ދެމެހެއްޓެނިވި ގޮތެއްގަ ދެމެހެއްޓުމު ހުރިހާ ކަމަކީ ވެސް ތަރައްގީގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކަށް ކަމަށް 83% ބޭފުޅުން މި ވިދާޅުވަނީ. ބައެއް ބޭފުޅުން ވިދާޅުވީ ހަމައެކަނި އުމްރާނީ ތަރައްގީއެއް ވެސް. ދެން އަނެއް އެހެމަ ތިބޭފުޅުންގެ ޕްލޭންތައް އަނެއް އެކުލަވާލާއިރުގަ މީ އަސްލު ތިބޭފުޅުންގެ ދައުރު ބިޔޯންޑް 2023އަށް ވެސް ތިބޭފުޅުންގެ ކަންތައްތައް ބައްޓަން ކުރުމުގަ މީގަ މިހުރި ކަންތައްތަކަށް ވެސް ރިއާޔަތް ކުރެވިދާނެ ކުރީ ފަހަރު ވެސް ތިބޭފުޅުން ހަމަ މަސައްކަތް ކުރެއްވި ގޮތަށް. ދެން އަދި އެއް ސުވާލު. ތަރައްގީގެ އަމާޒު ދެނެގަތުމަށް ތަފާސް ހިސާބާ ހެއްކަށް ބުރަވާން ޖެހޭތޯ؟ 96% ބޭފުޅުން ވިދާޅުވި އާއެކޭ، 4% ބޭފުޅުން ކުރީގަ އަޅުގަނޑުގެ ސްލައިޑްގަ މިކަމަށް ބަރޯސާ ވާން ޖެހޭ ކަމަށް ދެން އަޅުގަނޑު ދެންނެވި ނަމަވެސް އެކަމަކާ އެއްބަހެއް ނުވޭ. 2% ބޭފުޅުން އަޅުގަނޑަކަށް، 1% ބޭފުޅުން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެއްގޮތަކަސް އަޑުއެހޭނެ ހެނެއް ނޭނގޭ ވިދާޅުވެފަ އޮތީ. އެހެމަ ގިނަ ބޭފުޅުން އަޑުއަހާފަ މީގަ ދައްކާ ވާހަކަ އަނެއް ގަބޫލުކުރައްވާފަ ފަހުމް ވާތީވެ މީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަޅުގަނޑުމެންނަށް ލިބޭ. އެހެމަ 96% ބޭފުޅުން ވިދާޅުވަނީ އާއެކޭ. ދެން އަޅުގަނޑު މި ބަލާލަނީ ތަރައްގީ ބައްޓަން ކުރުމުގަ ވިސްނަންވީ ކަންކަން. ކޮބާތޯ ތަރައްގީ ބައްޓަން ކުރުން؟ މި ހަމަ ޖެނެރަލްކޮށް ހުރިހާ ލެވަލްއެއްގަ ވަކި ވިސްނަން ޖެހޭ ކަންތައް މި ބަލާލަނީ. ގައުމުގެ މުސްތަޤްބަލް އެއް އަމާޒަކަށް ހިފުން. އެހެންވީމަ އަޅުގަނޑުމެން މި އެކި ކަހަލަ ގައުމީ ލެވަލްގަ ތަރައްގީގެ މި ޕްލޭންތަކެއް އެކުލަވާލާފަ މި ހުންނަނީ ހުރިހާ ވެސް އެއްދިމާލަކަށް މަސައްކަތް ކުރަން. އަދި ދެމެހެއްޓެނެވި ގޮތުގަ ތަރައްގީ ވާން ވެސް އެއީ އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދޭން ޖެހޭނެ ކަމެއް. އިޖްތިމާޢީ ގޮތުން ނޫނީ އިޤްތިޞާދީ ގޮތުން އެކަނި ކުރިއަރާ ދާއިރުގަ އަޅުގަނޑުމެން އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންނަށް ކަންކަން ހާސިލް ނުވީމަ އެވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ދެރައެއް. އަދި ދެމެހެއްޓެނެވި ގޮތުގައެއް ނޫން އެކަން ކުރެވެނީކީ. ނޫނީ އަޅުގަނޑުމެން އުމްރާނީ ތަރައްގީއަށް އިސްކަމެއް ދީގެން ކުރާއިރުގަ އަޅުގަނޑުމެންގެ ތިމާވެށި ނެތިގެން ދިޔުން އެވެސް އަޅުގަނޑުމެންނަކަށް ދެމެހެއްޓެނެވި ގޮތަކު ނޫން މި ކަންތައް މި ކުރެވެނީ. އެހެންވީމަ މި ހުރިހާ ކަމަކީ ވެސް މި އިޖްތިމާޢީ އިޤްތިޞާދީ އުމްރާނީ ތިމާވެށި ގަވަރނަންސް މި ހުރިހާ ކަމެއް ލާމެހިގެން ގުޅިގެން ތަރައްގީ ގެނެވުނީ އަޅުގަނޑުމެންނަށް ދެމެހެއްޓެނެވި ގޮތުގަ ތަރައްގީ ނޫނީ މި ގެނެވުނު ކަމަށް ވާނީ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ފަރަގުތައް ކުޑަކޮށް އެއްވެސް މީހަކު ބާކީ ނުކޮށް ތަރައްގީ ރޭވުން އެވެސް އަޅުގަނޑުމެން އެހެންވީމަ، އަދިވެސް ކުރީގަ ވެސް ޝަމްއޫން ވިދާޅުވިހެން ކޮންސަލްޓޭޝަނާ މީހުންގެ ޚިޔާލު ހޯދުމާ ކަންތައްތައް މުހިއްމު ވަނީ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އުޅޭ ހުރިހާ އެންމެންނަށްވެސް އެބޭފުޅުންގެ މި ކަންބޮޑުވުންތައް ހިއްސާކުރުމުގެ ފުރުސަތު، ޚިޔާލުތަކުގެ ހިއްސާކުރުމުގެ ފުރުސަތުތައް އެބަ ފަހިކުރަން ޖެހޭ. ދެން އެގޮތުން އެންމެންގެ ބައިވެރިވުން ކަށަވަރު ކުރުން އެވެސް މުހިއްމު ކަމެއް. އާއްމު ހިދްމަތްތައް ފަހިކުރުމާ ފަސޭހަކަމާއެކު ރައްޔިތުންނަށް ލިބުން. އާއްމު ހިދްމަތްތައް ފަހިކުރުމުގަ ވަރަށް ގިނަ ފަހަރަށް މި ރައްޔިތުންނަށް އެންމެ ފަސޭހަ ގޮތަކަށް ނޫން ކަންތައް ބައްޓަން މިދަނީ. މިހާރު ޓެކްނޮލޮޖީގެ އެހީގަޔާ މި އަދި އީޖާދީ އުފެއްދުންތަކުން އަޅުގަނޑުމެން ސަރވިސްތައް އެފިޝަންޓް ކުރުން ވެސް އެއީ މުހިއްމު ކަމެއް. އަދި ޓެކްނޮލޮޖީއާ އީޖާދީ އުފެއްދުންތަކުގެ ތެރެއިން މިބުނަނީ އިނޮވޭޝަން އެންމެ ފުރިހަމަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކިހިނެއްތޯ މި ކަންތައްތައް މި ހާސިލް ކުރުމަށް އަބަދު އަޅުގަނޑުމެން ހަމަ ކުރަމުން އައި ގޮތަށް ކޮށްކޮށް ތިބޭނީތޯ ނޫނީ އާ ގޮތަކަށް އަޅުގަނޑުމެން އެފިޝަންޓްކޮށް ކަންތައްތަކެއް ހާސިލް ކުރާނީތޯ؟ މީ އަސްލު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އަމިއްލަ ސުވާލު ކުރަން ޖެހޭ ކަމެއް. މިސާލަކަށް ވަރަށް ގިނައިން މީގެ ކުރީ ސެޝަންގަ ވެސް ވިދާޅުވެއްޖެ އަޅުގަނޑުމެން އަނެއް މި ކީކޭ ވިދާޅުވަނީ، މި އެކަލަ މި ލޭންޑް ޔޫސް ޕްލޭންތަކުގެ ވާހަކަ ވެސް. ތިމަންނަމެން އަތަކު ނެތޭ، އިކްއިޕްމަންޓެއް ނެތޭ، މީހުންނެއް ނެތޭ. އެހެމަ އެކަން ބައެއް ރަށްރަށަށް އެއްކޮށް މަސައްކަތް ކޮށްގެން ބަޖެޓް ކޮށްފަ ހުރި ކޮންމެސް ވަރަކުން އެއްޗިހި ޕޫލް ކޮށްގެން މަސައްކަތްތަކެއް ކުރެވިދާނެތޯ؟ ނޫނީ ބައެއް ރިސޯސަސްތަކެއް އަތޮޅު ކައުންސިލް ތަކުން ޝެއާ ކުރެވިދާނެ ރިސޯސަސްތޯ އަތޮޅުގެ އެހެން ރަށްރަށަށް؟ ސޯ މިކަހަލަ ވިސްނުންތަކަކީ ވެސް އަނެއް އަސްލު ވިސްނާލުން ރަނގަޅު ކަންތައް ކަންނޭނގެ. ކުރީގަ އަޅުގަނޑުމެން ހަމަ ނުކުރެވިފަ ތިބި އެތައް ކަންތައް އަޅުގަނޑުމެން އެއްކޮށް މަސައްކަތް ކޮށްގެން އާ ވިސްނުންތަކެއް ގެނެސްގެން މީ ކުރެވިދާނެ ކަންތައްތަކެއްތޯ؟ ދެން އެގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ ޖަޒީރާ ގައުމަކީ ޖަޒީރާ ގައުމެއް ވީމާ އަޅުގަނޑުމެންގެ ހުންނަ ވަކި ޗެލެންޖަސްތަކާ ސިފަތަކެއް ވެސް އެބަހުރޭ. ހަމަ އެއަށް ވެސް އަޅުގަނޑުމެން އަނެއް އެ ވިސްނުން ވެސް އަޅުގަނޑުމެން ބޮލުގަ ބަހައްޓާގެން އަޅުގަނޑުމެން މި ތަރައްގީ ބައްޓަން ކުރަން މި ޖެހެނީ. ދެން ހަމަ ކުރީގެ އަޅުގަނޑު ދެންނެވިހެން ބައިނަލްއަގްވާމީ މަޝްރަހުގަ ވާ ކަންތައްތަކަށާ މީގެ ދޭ އިސްކަން ދޭން ޖެހޭ ކަންތައްތަކަށް ވެސް އަޅުގަނޑުމެން ރިއާޔަތް ކުރަން ޖެހޭ. ދެން އުފަންވަމުންދާ ގޮންޖެހުންތަކަށް ރިއާޔަތް ކުރަން. އުފަންވަމުންދާ ގޮންޖެހުންތަކެއް އަޅުގަނޑު މި ދަންނަވަނީ މި ޗެލެންޖަސް އަޅުގަނޑުމެން ކުރީގަ ހިތަށް ނާރާ އެތައް ކަމެއް މި ޕެންޑަމިކްގެ ތެރެއިން ވެސް ފާޅުވެގެން ގޮއްސި. މި ގޮތުން އެންމެ ވާހަކަ ދެކެވޭ އެއްކަމަކީ ޑިޖިޓަލް ޑިވައިޑް. މި އިންޓަރނެޓް ނުލިބުމުގެ އިތުރުން އިންޓަރނެޓް ނޫނީ ޓެކްނޮލޮޖީ ބޭނުންކުރަން ނޭނގޭ މީހުން ވަރަށް ބޮޑަށް ފަހަތަށް ޖެހިއްޖެކަން މިއަދު އަޅުގަނޑުމެންނަށް ރިއަލައިޒް ވެއްޖެ. އަސްލު މި ކުރީގަ އަޅުގަނޑުމެން މި ލެވެލްއަށް ވިސްނާފަ އޮތް ކަމެއް ނޫން ކަންނޭނގެ އެވްރީޑޭ ލައިފްގަ މިހާ ޓެކްނޮލޮޖީ މުހިއްމު ވެގެން ދާނެކަން. އެހެންވީމަ މިކަހަލަ މި އަސްލު އުފަންވަމުންދާ ގޮންޖެހުންތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ވަގުތު އެންމެ ބޮޑަށް ފާހަގަކުރެވިފައި އެއް ކަންތައް. ޒުވާން ޖީލް އެ ގައުމުގެ ރައުސުލް މާލުކަން ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ސްލައިޑްގަ މީނދަ ޕިންކް އެންޑް ބްލޫ ޕިރަމިޑުން ފެންނާނެ އަޅުގަނޑުމެންގެ އާބާދީ މިހާރު އޭޖްތަކަށް ބެހިގެން ދާއިރުގަ މެދުން މިނަނީ ވަރަށް ބޮޑުކޮށް، އަނެއް ފުޅާކޮށް. އެހެންވީމަ މީގެ މި ދައްކާދެނީ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލްކަން މިހާރު ގައުމުގަ އެންމެ ގިނައީ. ދެން އަޅުގަނޑުމެން ހަނދާން ކުރަން ވާނީ އަޅުގަނޑުމެން މިއަދު މި ވިސްނުން މި ޒުވާން ޖީލަކީ އުފެއްދުންތެރި ބަޔަކަށް ހެދުމާ، މި ފުރިހަމަ ބޭނުން ކުރުން ޒުވާން ޖީލްގެ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލްގަ މި ޒުވާން ޖީލަކީ މީގެ 30 އަހަރު ފަހުން ދެން މި ޒުވާން މި އުމުރުން ދުވަސްވީ މީހުންކަން އެންމެ ގިނަވާނީ މި ޒުވާން ޖީލް މި އުމުރުން ދުވަސްވެގެން ދާއިރުގަ. އެހެން އެކަހަލަ ކަންތައްތަކަށް ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވިސްނަން ޖެހޭ މިއަދުގެ ކަންތައްތައް އަޅުގަނޑުމެން ނިންމުންތައް ނިންމާ އިރުގަ. ދެން އަނެއް ހަމަ އެގޮތަށް އަނެއް ނަތީޖާ ހާސިލްވާ ގޮތަށް ކަންކަން، ހެއްކަށް ބަރޯސާ ވެގެން ކަންކަން ކުރުން ވެސް. މި ކުރީގެ ސެޝަންގަ ވެސް ބައެއް ބޭފުޅުން އަލިއަޅުވާލި ކަމެއް. އަސްލުގަ އަޅުގަނޑުމެން ކޮން ކަމެއްތޯ ހާސިލް ކުރަން މިއުޅެނީ ޕްލޭންތަކާ އެއްޗިހި އެކުލަވާލާއިރުގަ. އެގޮތުން އަނެއް ކޮންމެސް ކަމެއްކަން ހާސިލް ކުރަނީ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ޕްލޭން ކުރެވެނީ ކޮންމެސް އެކްޓިވިޓީއަކަށް. ނޫނިއްޔާ ކުރާނެ ކަމެއް. އެކަމަކު އަސްލު ކޮން ކަމެއްތޯ މީގެ މި ހާސިލް ވަނީ މިކަން ކޮށްގެން؟ އެ ސުވާލަކަށް ޖަވާބެއް ނުދެވޭ. މިސާލަކަށް ރަށުގަ އަނެއް މި ބަސް އަނެއް ދުއްވަން ފަށަން ވިސްނިޔޯ ކައުންސިލްއަކުން ބިން ބޮޑު ރަށެއްގަ. އެހެން އަޅުގަނޑުމެން ފޯކަސް ކުރާނީ އޭގަ ބަސްތަކެއް ގެނައުމަށްތޯ ނޫނިއްޔާ ބަސް ސްޓޮޕްތަކެއް ހެދުމަށްތޯ؟ ބައެއް ފަހަރަށް ވާގޮތަކީ ބަސް ސްޓޮޕްތަކެއް ހަދާ އަދި ހެދިޔަކަސް ވެސް ބަހެއް ނުއެއް ދުވާނެ ދެއްތޯ ބަސް ނެތީހޭ. އެކަމް ސްޓޮޕް ނެތަކަސް ވެސް ބަސް ދުވާނެ. އެހެން މި ދެކަންތައް ފުރިހަމަ ވެގެން އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ބަހުގެ ނިޒާމެއް ގާއިމް ކުރެވޭނެ. އެކަމަކު ލިމިޓެޑް ރިސޯސަސްގަ އަބަދުވެސް މަސައްކަތް ކުރާއިރުގަ ޕްރަޔޮރިޓައިޒް ކުރަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އެހެން އެގޮތުން ޕްރަޔޮރިޓައިޒް ކުރާނީ އަނެއް ބަސް ސްޓޮޕްތޯ ނޫނީ ބަހެއްތޯ ހޯދާނެ. މި ތިބޭފުޅުން ވިސްނަން ޖެހޭ ކަންތައްތައް. އަނެއްކާ ވަށާ ޖެހޭ ގޮތަށް ޕްލޭން ކުރުން ވެސް މުހިއްމު. ބަސް ހޯދާފަ ޓާމިނަލް އަރާފަ އަދި އަޅުގަނޑުމެން ހަނދާނެ ބަސް ޑްރައިވަރުން ތަމްރީން ކުރާކަން. އެހެންމަ ބަހެއް ނުއެއް ދުވާ. އެހެންމަ އަނެއްކާވެސް އަޅުގަނޑުމެން ކުރަން އުޅުނު ކަމެއް ހާސިލެއް ނުވޭ. އެހެންމަ ވަށާ ޖެހޭ ގޮތަށް ނަތީޖާ ހާސިލްވާ ގޮތަށް ހެއްކަށް ބަރޯސާ ވެގެން އަޅުގަނޑުމެން ކަންތައްތަކަށް ރާވާ ހިންގުން އެއީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ. ދެން އަނެއް މިސާލަކަށް އަނެއްކާސް އޭގެ މިސާލަށް ދަންނަވަން ކުނި މެނޭޖް ކުރުން. އަޅުގަނޑުމެން އަބަދުވެސް މި ކިޔަނީ ކުނި މެނޭޖް ކުރުމޭ. އެކަމަށް އަޅުގަނޑުމެން ހަގީގަތުގަ ކުރާ ކަމަކީ ކުނި ކަލެކްޓް ކުރުން އަސްލުގަ. އެއްތަނުން ކުނި ކަލެކްޓް ކޮށްފަ އަނެއްތަނަށް ކުނި ގެންދުން. ހަމަ ކުނި މެނޭޖް ކުރަންޏާ އަޅުގަނޑުމެން ޖެހޭ ކުނި މަދުކުރަން ވެސް. އެ އަޅުގަނޑުމެން ބިހޭވިއަރަލް ޗޭންޖްތަކަށް ވެސް އެޑްރެސް ކުރަން ޖެހޭ. ހަމައެކަނި ކުނި ކޮށި އެޅިޔަކަސް ވެސް ކުނި މެނޭޖެއް ވެސް ނުވާނެ. މީހުން ކުނި، އަނެއް، އުފައްދާ ކުނި މަދުކުރުމަށް، އަނެއް، ރިސައިކަލް ކުރުމާ، މިކަހަލަ ވެސް ގޮތްގޮތަށް އަޅުގަނޑުމެން މިކަން ކޮށްގެން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކުނި މެނޭޖް ކުރެވެނީ. އެހެންނޫނީ އަޅުގަނޑުމެން ހަމައެކަނި ކުނި ކަލެކްޓް ކުރަނީ. އެ ކަލެކްޓް ކޮށްފަ އެއްތަނުން އަނެއްތަނަށް ގެންދަނީ. އެހެންމަ އަސްލުގަ މި ޕްލޭން ކުރާއިރުގަ ކަންކަމަށް ވިސްނާއިރުގަ މިގޮތަށް ވިސްނުން ވަރަށް އަނެއް މުހިއްމުކަން ފާހަގަކުރެވޭ. އަދި މި ދެން ވަރަށް ސޭފް މުޖްތަމަޢުގެ ވާހަކަ ވެސް ދެއްކިއްޖެ. ދައްކާއިރުގަ ބައެއް ރަށްރަށުގަ ސްޓްރީޓް ލައިޓިންގެ ވާހަކަ އެއްޗިހި ވެސް މީގެ ކުރިން ދެކެވުނު. އެކަމް މަގުބައްތި ޖެހިޔަސް އެއީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ރައްކާތެރިކަން ފޯރުކޮށް ނުދެވޭ ކަހަލަ ބައެއް ނޭދެވޭ މި އަމަލުތައް ހިނގަންޏާ އޭކީ އަދި އަނެއް ބައްތި ޖެހިޔަކަސް ވެސް އަޅުގަނޑުމެންނަކަށް ރައްކާތެރިކަން ފޯރުކޮށްދެވެނީކީ ނޫން. އެހެންމަ މި ހުރިހާ ކަމަކަށް ވިސްނަން އަނެއް ތިބޭފުޅުން އެކްޓިވިޓީ އެކަންޏެއް ނޫނޭ ޕްލޭން ކުރާނީކީ، ހެއްކަށް ބަރޯސާވެގެން ކަންކަން ރޭވުން އިސްކަން ދެއްޗޭ. އެއީ ވަރަށް ބޮޑު މި ޕޮއިންޓެއް ފާހަގަކުރާ. ދެން އަޅުގަނޑު މި ބަލާލަނީ މިހާރު އަޅުގަނޑުމެން މިތިބީ މަރުކަޒީ ތަރައްގީ، ޑީސެންޓްރަލައިޒޭޝަން ވަރަށް ބޮޑަށް އިމްޕްލިމެންޓްކޮށް، ކުރިއަށް ދިޔުމަށް މަސައްކަތްކޮށްފަ. އެކަމަ ސަރަހައްދީ ތަރައްގީއަކީ އަޅުގަނޑުމެން އަނެއް ސްޕޭޝަލް ޕްލޭން، މިނިސްޓަރ ވެސް ކުރިން ވިދާޅުވިހެން ސްޕޭޝަލް ޕްލޭންގެ ތެރެއިން އަޅުގަނޑުމެން އަލްޓިމޭޓްލީ އެއްކަލަ ހާސިލް ކުރަން ބޭނުންވާ އެންމެ ބޮޑު އެއްކަންތައް. ވަކިވަކިން ހުރި ރަށްތައް އެކުގަ މަސައްކަތް ކުރެގެން އަދި ޚިދުމަތްތަކަށް މަގުފަހިވާ ގޮތަށް ކަންކަން ބައްޓަންކޮށް، ގިނަ ބަޔަކަށް ފައިދާ ވާނެހެން ވަސީލަތްތައް ބެހިގެން ގޮސް، ދެމެހެއްޓެނިވި އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ތަރައްގީއެއް ގެނައުން މީ އަޅުގަނޑުމެން އަލްޓިމޭޓްލީ ހާސިލް ކުރަން ބޭނުންވާ ކަމަކީ. ދެން ރާއްޖެއަކީ ޖަޒީރާ ގައުމެއް ކަމުން ދެމެހެއްޓެނިވި ގޮތުގަ އެންމެނަށް ހަމަހަމަކޮށް ގޮތެއްގަ ވެސް، އެއްވެސް މީހަކު ބާކީ ނުވާނެހެން ގައުމު ތަރައްގީ ކުރުމަށް ކުރާ މަސައްކަތްތައް ބޮޑެތި ގޮންޖެހުންތަކެއް ވެސް ކުރިމަތިވޭ. ރާއްޖޭގަ މިހާރު ތަރައްގީވެފައިވާ ގޮތަށް ބަލާއިރު މިވަނީ އާބާދީއާ ވަސީލަތްތައް ވަރަށް ބޮޑަށް މާލެ ސަރަހައްދުގަ ތޮއްޖެހިފަ. ދެން އެއާއެކު އިންސާނީ އަދި އުމްރާނީ ތަރައްގީއަށް ބެލިޔަސް މާލެ ސަރަހައްދާ އެހެން ސަރަހައްދުތަކާ މެދު ބޮޑު ތަފާތުތަކެއް ވެސް ހުންނަކަން ހުރިހާ ބޭފުޅުން ވެސް އަނެއް ގަބޫލު ކުރައްވާނެ. އަދި ތަރައްގީގެ މިހާރު ކުރިއަށް މިދާ ގޮތަށް ބަދަލުކޮށްގެން ނޫނީ ގިނަ ބަޔަކަށް ތަރައްގީގެ ފައިދާ މަންފާ ލިބޭނެ ކަމަކަށް މަގުފައްސެއް ނުވާނެ. އެހެންމަ މި މަގުފަހިކޮށްދެވެން އަންނަނީ ހުރިހާ ސަރަހައްދެއްގަ ވެސް ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް ރަނގަޅު ފެންވަރެއްގެ ހިދުމަތްތަކެއް ލިބޭނެ ގޮތެއް ފަހިކޮށްދީ، ރާއްޖޭގެ އެހެނިހެން ސަރަހައްދުތަކުގަ ވެސް އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ގޮތުން ބާރުވެރި ކުރުވައިގެން ރާއްޖޭގެ ކުޑަ އާބާދީ މިވަނީ ވަކިވަކިން ހުރި ރަށްތަކަކަށް ފެތުރިފައި ކަމުން ކޮންމެ ރަށެއްގަ ހުރިހާ ހިދުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރުމަކީ ވެސް އަނެއް އެކަށީގެން ވާ ކަމެއް ނޫން. އެކަމަކު މި ހަރަދުގެ ގޮތުންނާ އެއްޗެހި ބަލާއިރު އެކަމަކު މި އިންތިޒާމެއްގެ ދަށުން ދެމެހެއްޓެނިވި ގޮތުގަ ކުރެވޭނެ ކަމެއް ނޫންކަން މި ހުރިހާ ތަނެއްގަ ހުރިހާ ވަސީލަތެއް ގާއިމް ކުރުން. އެކަމަކު ދެމެހެއްޓެނިވި ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ރަށްތައް ގުޅިގެން މަސައްކަތް ކުރުން. އެއީކަން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ މި ގޮތަކީ މިހާރު އޮތް ސިޓުއޭޝަނުން އަޅުގަނޑުމެން ބަދަލުތަކެއް ގެންނަންޏާ. ދެން އޮތް ސްލައިޑަށް ބަލާލާއިރު، މި ސްޕޭޝަލް ޕްލޭންގެ ކުޑަ ތަފްސީލެއް މިހާރު މި ދަނީ. ސްޕޭޝަލް ޕްލޭންގެ އަޅުގަނޑުމެން މި ބަލާލަނީ ބޮޑު އާބާދީއެއް އެއްކޮށްގެން ގިނަ ފެންވަރު ރަނގަޅު ހިދުމަތްތައް ފަހިކުރެވޭނެ ގޮތެއް. އަދި ވަސީލަތްތައް ހަމަ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރުމަށާ އިޤްތިޞާދު ފުޅާކުރުމަށް އޮތް ފުރުޞަތުތަކެއް ހުޅުވާލުމަށް. ދެން ބިމުގެ ބޭނުން ވެސް އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާ، އެންމެނަށް ވެސް ތަރައްގީގެ މަންފާ ލިބޭނެ ގޮތަކަށް މި ކަންތައްތަކެއް ބައްޓަން ކުރުން ގެންދިއުން. އަދި މިކަންތައް ކުރުމަށްޓަކާ ރަށު ލެވެލްގަ ޕްލޭންތައް ހަދާއިރު، އެހެނިހެން ޕްލޭންތަކާ ރިއާޔަތްކޮށް އެއްކިލި ކުރުން ވެސް އެއީ މުހިއްމު ކަމެއް. ކުރީގަ ޝިފާނާގެ ވާހަކައިގަ ވެސް އެ ވާހަކަ ވަނީ ހިއްސާކޮށްލާ. މިހާރު ތިބޭފުޅުންނަށް ފެންނަނީ މި ސްލައިޑް ޗޭންޖް ވެއްޖެތޯ؟ މިހާރު ފެންނަނީ ސަރަހައްދީ ތަރައްގީ އަދި މަރުކަޒީ ތަރައްގީ އަޅުގަނޑުމެންނަށް. އަދި އެ ސްލައިޑް ޗޭންޖެއް ނުވޭ ދެއްތޯ؟ އަޅުގަނޑު އެހެން ސްލައިޑަކަށް ވެސް ގޮއްސިން އެކަމަކު ސްލައިޑް ބަދަލު ނުވާހެން ހީވާ. އަޅުގަނޑު އެބަ އަލުން ޝެއާ ކޮށްލަން އިނގޭތޯ؟ އާދެ، އެހެން ހަދާލަން. މިހާރު އެބަ ފެނޭ އިނގޭތޯ ސްޕޭޝަލް ޕްލޭން. އޯކޭ، މި ސްލައިޑްގެ ވާހަކަ އަޅުގަނޑު ދެންމެ ދެއްކި ތިބޭފުޅުންނާ މި ރަށު ލެވެލްގެ ޕްލޭންތައް ހަދާއިރު ވެސް އެހެން ޕްލޭންތަކަށް ރިއާޔަތްކޮށް މި އެއްކިލި ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ. ދެން އަޅުގަނޑު މި ބަލާލަނީ ސްޕޭޝަލް ޕްލޭންގަ މިހާރު މި ކިހިނެއްތޯ މި ޒޯންތަކަށް އަޅުގަނޑުމެން ސްޕޭޝަލް ޕްލޭންގަ މި ހުންނަނީ އަނެއް ތިން ރީޖަންއަކަށް މި ބަހާލެވިފަ އަދި ޒޯންތަކެއް ކަނޑައެޅިފަ. ޒޯންތައް ކަނޑައެޅުމުގަ ވެސް އަޅުގަނޑުމެން އަނެއް މި ބަލާފަ މި ހުންނަނީ އާބާދީއާ އަދި އެ އާބާދީ އެއްކޮށްލާގެން ކިހިނެއްތޯ މި އެންމެ އަނެއް ފުރިހަމަ ގޮތުގަ މިހާރު ހުރި ވަސީލަތްތަކާ ދެން ގާއިމް ކުރެވޭ ވަސީލަތްތައް ގިނަ މީހުންނަށް ފޯރުކޮށްދެވިގެން ދާނީ. އަދި މި އެންމެ ފުރިހަމަ ގޮތުގަ މި ރަށްތައް އެއްކޮށް މަސައްކަތްކޮށްގެން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މި އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ މަންފާ ހާސިލު ކުރުމަށް މަސައްކަތް ކުރެވޭނީ. ދެން އަނެއް އެގޮތަށް ބަލާއިރުގަ ހަ ޒޯނަކަށް ވެސް ބަހާލެވިފަ މިވަނީ އަނެއް މި ރަށްތައް. ދެން އަނެއް މި އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ފާސް ކުރުމަށް އަޅުގަނޑުމެން ހުށަހަޅާފައިވާ މި އެއްޗެއް އިނގޭތޯ ސްޕޭޝަލް ޕްލޭނަކީ. ދެން މި ބަލާލަނީ ދަތުރުފަތުރުގެ މި ސްޕޭޝަލް ޕްލޭންގަ އަޅުގަނޑުމެން އަނެއް މި ލާމަރުކަޒީ ވާހަކަ ވަރަށް ދެކެވިއްޖެ މި ސެޝަންގަ ވެސް. އަދި ރާއްޖޭގެ ލާމަރުކަޒީކޮށް ތަރައްގީ ކުރެވެން އަންނަނީ އަދި ކުރިން ފާހަގަކުރި ސަރަހައްދީ ތަރައްގީ ގެންނަން އަންނަނީ ރަށްތަކާ އާބާދީތައް ވަކިވަކިން އޮތުން ދިމާވާ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް އަޅުގަނޑުމެން ގަތުމަށް ކަނޑައަޅާ، ކަނޑާ އެއްގަމާ ވައިގެ މަގުން ގުޅާލެވި، ގުޅިލާމެހިފައިވާ ދަތުރުފަތުރުގެ ނިޒާމަކުން ރައްޔިތުން ގުޅުވާލައިގެން ކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އަދި އެ މަސައްކަތްތައް ކުރެވެމުން މަގުފަހިކޮށްދިނުމަށް މި ތިން ވައްތަރުގެ ދަތުރުފަތުރުގެ ތެރެއިން މިހާރު އެންމެ މުހިއްމު ކަމެއް ކަމަށް މި ފާހަގަ ކުރެވެނީ ކަނޑު ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކުން އަނެއް މި ރައްޔިތުންނަށް ވެސް އަނެއް އެހެން ރަށްރަށުގަ ގާއިމް ކުރެވިފައިވާ ފެސިލިޓީސް ނޫނީ ސަރވިސްތަކަށް ވާސިލް ވެވޭނެ ފަސޭހަ ގޮތްތަކެއް މި ކަނޑައެޅުން. އެހެން އެގޮތުން އިންޓަގްރޭޓް މި ސަރުކާރުން އިސްކަމެއް ދީގެން އިންތިޒާމް ހަމަޖެއްސުމަށް އިންޓަގްރޭޓެޑް ނެޝަނަލް ޕަބްލިކް ފެރީގެ ނެޓްވޯކްގެ މަޝްރޫއެއް މިހާރު މި ވަނީ ފައްޓާފަ. އަދި 2023ގެ ނިޔަލަށް މި މަޝްރޫއު މުޅި ރާއްޖޭގަ އިމްޕްލިމެންޓްކޮށް ނިމޭނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ. އަދި އެގޮތަށް މިހާރު މަސައްކަތް ކުރަމުން މި ދަނީ އަޅުގަނޑުމެން. ދެން އަޅުގަނޑު އަނެއްކާވެސް ވީޑިއޯއެއް ތިބޭފުޅުންނަށް ދައްކާލާނަން. މީގަ ދެން އަޑު ނެތަސް އަޅުގަނޑު ކުޑަކޮށް ކިޔާދޭނަން. މި ދަތުރުފަތުރުގެ ނިޒާމް މި ބައްޓަން ކުރެވިފައިވާ މި ވަނީ މި އާބާދީގެ ތެރެއިން އެއްރަށުގަ ހުރި ވަސީލަތްތައް އެހެން ރަށްރަށަށް ވެސް ފަސޭހައިން އަނެއް ރައްޔިތުންނަށް ވާސިލް ވެވޭ ގޮތަށް އަދި ކޮންމެހެން ހަމައެކަނި މައިރަށުން އަނެއް ރަށްރަށަށް ދަތުރު ކުރުމެއްވެސް ނޫން. އެކަމަކު ގިނަ ރަށްރަށެއް އެކުވެގެން ގުޅިލާ މެހިގެން ފަސޭހަ ގޮތަކަށް އެދުހު ގޮއްސަ އެދުހު އަނބުރާ ރަށަށް އާދެވޭނެ ގޮތަކަށް މި ބައްޓަން ކުރެވިގެން، އަދި ހާއްސަކޮށް މި ފަސޭހަކަމާ ރައްކާތެރިކަމަކީ ވެސް މީގެ ވަރަށް ބޮޑު މުހިއްމު ކަމެއް. އެހެންވީމަ ކޮންމެހެން އެރަށުގަ ހުރި ސަރވިސްތަކަކަށް އެކަންޏެއް ނޫނޭ މީހުން ޑިޕެންޑް ވާން ޖެހޭނީކީއެއް. ކައިރި ރަށްރަށުގަ ކޮމިއުޓް ކޮށްގެން ވެސް އަޅުގަނޑުމެންނަށް މި ތަންކޮޅެއް އަނެއް މި އެހެން ރަށުގަ ލިބެން ނެތް އަނެއް ފެންވަރު ރަނގަޅު ޚިދްމަތްތަކަށް ވާސިލް ވެވޭނެ ގޮތެއް ފަހި ކުރެވޭތޯ. އެއީ މީގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ. ދެން އަނެއް ދެން ބަލާލާއިރުގަ ދެން އަޅުގަނޑު މިހިސާބުން މި ހަވާލުކޮށްލަނީ އަޅުގަނޑުމެންގެ އަނެއް ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް އަންވަރު އަލީއަށް މަޝްރޫއުތައް ކުރިއަށް ދާގޮތް ބެލުން ވަޒަން ކުރުމަށް ނަޒަރެއް. ޝުކުރިއްޔާ އިނގޭތޯ ހުރިހާ ބޭފުޅުން ވެސް ތި ދެއްވި ސަމާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ސާދް. އަޅުގަނޑުގެ މި ބަޔަށް ކުރިއަށް ދިޔުމުގެ ކުރިން، ޝިފާނާޔާ ސާދުއާ ދެބޭފުޅުން ކުރިއަށް ގެންދިޔަ ވާހަކައިގެ ތެރެއަށް ކޮންމެސް ވަރެއްގެ އެއްޗެއް އިތުރު ކޮށްލާނަމޭ ހިތަށް އަރާ. މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ތަރައްގީއަށް ޕްލޭން ކުރެވިގެންދާ ކަންތައްތަކުގަ ސާދު އެންމެ ފަހުން ފާހަގަކޮށްލި ބައިގެ ތެރޭ ހިމެނެނީ ނަތީޖާ ހާސިލް ކުރޭ ވަރަށް ޕްލޭން ކުރެވިގެން ދަނީ ކިހާ މިންވަރަކަށްތޯ. އެއީ އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް މިހާތަނަށް އަންނައިރު ބަލާ ނުލެވިފަ އޮތް ކަމެއް. ނަތީޖާކަމަށް ގިނަ ބޭފުޅުންނަށް ފާހަގަކުރެވެމުން އޮންނަނީ އެ ކުރަން ބޭނުންވާ ކަމެއްގެ ޕްރޮޑަކްޓެއް ވުޖޫދަށް ގެނައުމުން އެއީ ނަތީޖާކަމަށް. މިސާލަކަށް، ތައުލީމީ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ އެ ރަށަކުން އެދިގެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން ސްކޫލެއް އަޅާދޭ ގޮތަށް ހަމަޖެހުނީމާ، ރައްޔިތުން އެ ސްކޫލް އެޅެން ދެކަށް އެ ރައްޔިތުން ވިޔަސް އަދި ކައުންސިލުން ވިޔަސް އެކަމަށް ވަރަށް ބޮޑެތި މަސައްކަތްތައް ކުރަމުން ގެންދާ ގޮސް ސްކޫލް އަޅާ ނިމުނީމާ ދެން އޭގެ ބޭނުން ހިފެމުންދާ މިންވަރު އެއީ ކައުންސިލުން ވިޔަސް ނޫނިޔާ ރައްޔިތުންގެ ތެރެއިން ވިޔަސް ކިހާ މިންވަރަކަށް ބެލޭ ކަމެއްތޯ. އެއީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ވަޒަން ނުކުރެވި އޮތް ކަމެއް. އެހެންވެ، އެ ކަންތައް އެއީ މަޝްރޫއުތައް ޕްލޭން ކުރާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ނަތީޖާއަކަށް މި ވާން ޖެހޭ ގޮތަކީ، އަޅުގަނޑުމެން މި ޕްލޭން ކުރާ މަޝްރޫއު ތަންފީޒު ކުރެވެން ގޮސް ޕްރޮޑަކްޓެއް ވުޖޫދު ކުރެވިގެން އަންނަ ހިސާބުން އޭގެ ބޭނުން މި ހިފެނީ ކިހާ މިންވަރަކަށްތޯ. މިސާލަކަށް ސްކޫލެއް އަޅާ ނިމުނުއިރުގަ، 500އެއްހާ ކުދިން އުޅޭ ތަނެއްގަ 22އަކަށް ކްލާސްރޫމް ހުރި ސްކޫލެއްގަ އަނެއްކާވެސް ޖެހިގެން އަންނަ އަހަރު އިތުރު އަށް ކްލާސްރޫމް ބޭނުންވެގެން، ސްކޫލުންނާ ކައުންސިލުން އެދިގެން އެގޮތަށް އެބަ ކުރިއަށް ގެންދަނީ. ގެންދާއިރުގަ، ކިޔަވާ ކުދިން އިތުރުވާ މިންވަރު ހުރީ ކިހާވަރަކަށްތޯ؟ މީތި މި އިތުރު ކްލާސްރޫމް މި އެދެނީ ކިތައް އަހަރަށް އަމާޒު ކޮށްގެންތޯ؟ މި ކަންތައްތައް މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ ކަމެއް މަޝްރޫއުތައް ޕްލޭން ކުރުމުގަ. ދެން އަޅުގަނޑުގެ އަސްލު ބަޔާގެން ކުރިއަށް ގެންދާނެ. ސާދު، ސްލައިޑް ޗޭންޖް ކޮށްލަ. އަމަން. ނުވޭތޯ ޗޭންޖް؟ ނުވޭ، ނުވޭ. މަޑުކޮށްލަ އިނގޭތޯ. މަޝްރޫއުތައް މި ވަޒަން ކުރުމުގެ ސްލައިޑް އަންނަންދެކެ އަޅުގަނޑު މީގެ ތެރެއިން ކުރިއަށް ގެންގޮސްދޭން. މަޝްރޫއުތައް ވަޒަން ކުރުން މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިހާތަނަށް އަންނަ ބަލަންޖެހޭ ކަމެއް ގޮތުގަ ފާހަގަ ކުރެވިފަ ކަމެއް. ހާއްސަކޮށް މި ކައުންސިލްތަކުން އެ ރަށެއްގަ ކައުންސިލްގެ އިޚްތިޞާޞް ހިމެނޭ ތަނެއްގެ ތެރޭގަ ހިނގަމުންދާ މަޝްރޫއުތައް ކުރިއަށް ގެންދާ ގޮތް ބެލުން އެއީ ކައުންސިލެއްގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. މިސާލަކަށް އަޅުގަނޑުމެން މި ޕަބްލިކް ސެކްޓަރ އިންވެސްޓްމަންޓް ޕްރޮގްރާމްގެ މޮނިޓަރިންގ މަސައްކަތެއް ކުރިއަށްދާއިރު، ޕީއެސްއައިޕީއަކީ ކޮބައިތޯ ފުރަތަމަ މީގެ ތެރެއިން މި ބަލާނީ. ޕީއެސްއައިޕީއަކީ ދައުލަތުން ހިންގާ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ހިމަނާ އެއާ އެކުލަވާލާފަ ޕްރޮގްރާމެއް ގޮތުގަ ފާހަގަކުރަނީ. މި ސްލައިޑް ފެންނަ. ފެނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި މަޝްރޫއުތަކީ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެންގެ ގައުމީ ތަރައްގީގެ އަމާޒުތަކަށް ކަނޑައެޅިގެން، އެ އަމާޒުތައް ހާސިލް ކުރުމަށްޓަކާ ކަނޑައެޅިފަ ހުރި މަޝްރޫއުތަކެއް ހިނގާ ނުހިނގާ ގޮތް ބަލަނީ، އޭގެ ސަރުކާރާ ރައްޔިތުން ބޭނުންވާ ނަތީޖާ ހާސިލް ވެގެން ދޭތޯ ބެލުމަށްޓަކާ. އެހެންވެ، އަނެއް މި މަޝްރޫއުތައް ހިނގާ ނުހިނގާ ގޮތް ނޫނީ ހިނގާ ނުހިނގާ ގޮތް ބެލުން މި އޮންނަނީ. އެކަމަށް އަޅުމެން އެއަށް އިނގިރޭސިން މި ކިޔަނީ މޮނިޓަރިން މަސައްކަތް އިނގޭތޯ. މޮނިޓަރިން މަސައްކަތަކީ ދުވަހުން ދުވަހަށް ހިނގާ ކަމެއް. އެ ބެލުން އަދި އޭގެ ވަޒަން ކުރުމެއް މި އަންނަނީ އެ މަޝްރޫއެއްގެ އެކި އެކި މަރުހަލާތަކުގަ. މިސާލަކަށް މަޝްރޫއު ފެށޭ ހިސާބުންނާ، މަޝްރޫއުގެ މެދުތެރެއިންނާ، މަޝްރޫއު ނިމުނީމަ މި އަންނަނީ ވަޒަން ކުރުމެއް. މި ވަޒަން ކުރަނީ މި މަޝްރޫއުގެ ފައިދާ ލިބިދެނިވީ ކިހާވަރަކަށްތޯ، މަޝްރޫއު ފެށިއިރު އަންދާޒާ ކުރި މިންވަރަށް އަޅުމެންނަށް މި މަޝްރޫއުގެ ފައިދާ އެބަ ލިބިގެން ދޭތޯ. މީގެ އެންމެ ބޮޑު އެއް ބޭނުމަކަށް މިވަނީ އަޅުމެންގެ ތެރޭގަ މި ޕްލޭން ކުރެވިގެންދާ މަޝްރޫއުތައް ތަންފީޒުކޮށް ނިމޭއިރުގަ ޕްލޭން ކުރި ގޮތް ނޫން އެހެން ގޮތަކަށް ބައެއް މަޝްރޫއުތައް ނިމިފަ އެބަހުރި. ދެން މި އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު މި އައިސް މި ހުރިހާ ކައުންސިލްތަކުން ވެސް އަލަށް މި ހޮވުނު ކައުންސިލް މެމްބަރުންތައް ވެސް އެ ރަށެއްގެ އެ ކައުންސިލެއްގެ އިޚްތިޞާޞް ތެރޭގަ ހިމެނޭ ހުރިހާ މަޝްރޫއުތަކެއް ހިނގާ ނުހިނގާ ގޮތް ދުވަހުން ދުވަހަށް ބެލެހެއްޓުމުގެ މަސައްކަތް އެ ކައުންސިލެއްގެ ރޭވުމުގެ ތެރެއިން ކުރިއަށް ގެންދާނެ ކަމަށް. އަދި އަޅުގަނޑު މީގެ އިތުރު މައުލޫމާތުތައް މި ޕްރޮގްރާމް ތެރޭ، މި ޓްރޭނިން ޕްރޮގްރާމް ތެރޭގެ އެހެނިހެން ހިސާބުތަކުގަވެސް އެބަ ހުރި އެކަން ކުރިއަށް ގެންދާނެ ގޮތާ ބެހޭ ތަމްރީނު ޕްރޮގްރާމްތައް ހިމެނޭ. މީގެ މުހިއްމުކަމުގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލަން މި ބޭނުންވާ އެއް ސަބަބަކީ ކުރިން މި ދެންނެވިހެން ޕްލޭން ވަރަށް ބޮޑަށް ބަދަލުވެގެން އެބަދޭ. އެއީ ރަނގަޅު ޕްލޭނަކަށް ނުވޭ. އަޅުގަނޑު މި ކުޑަކުޑަ މިސާލެއް ވެސް ޖަހާލާނަން. އެއީ ޝައްމޫންވެސް ކޮންމެސް ވަރަކަށް އެކަހަލަ މިސާލު ނަގައިގެން އެބަހުރި ވާހަކަ ދައްކާލާނަން ކުޑަ މިސާލެއް. އަޅުމެން ތަންކޮޅެއް ކުރިން މީގެ 4-5 އަހަރެއްހާ ދުވަހު ކުރިއަށް ފަހަތަށް ޖެހިލާ ކަމަށް ވާނަމަ، ރަށެއްގަ ހިނގަމުންދިޔަ މަޝްރޫއަކާ ބެހޭ މައުލޫމާތެއް ހޯދަން ކައުންސިލަކަށް ސިޓީއެއް ފޮނުވީމާ، ކައުންސިލުން ޖަވާބު އަންނަނީ ތިމަންނަމެން ބަލާ ކަމެއް ނޫނޭ، އެއީ މިރަށުގަ ހުރި މުއައްސަސާއެއްގެ ގޯތިތެރޭގަ ހަދަމުންދާ ތަނެކޭ، އެހެންވެ ތިމަންނަމެން އެއްވެސް ވަރަކަށް އެކަމެއް ނުބަލަމޭ. ދެން އަޅުމެން ބެލި ބެލުމުން އެ މަޝްރޫއު ހިންގާ ފަރާތުން ކައުންސިލަށް އެބައޮވޭ ކޮންޓްރެކްޓުގެ ކޮޕީއަކާ މި ކަންތައްތައް ވެސް މި ފޮނުވާ. އެކަމަކު މުޅި މަޝްރޫއު ނިމިގެން ދިޔައިރު ވެސް ކައުންސިލުގެ އެއްވެސް ވަރެއްގެ ސަޕޯޓެއް އޭގެ ތެރެއަށް އައިސްއެއް ނެތް. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެ ރަށުގެ ކައުންސިލުގެ އިޚްތިޞާޞް ކަނޑައަޅާފަ އޮތްއިރުގަ އެ ރަށުގެ އަދި މުއައްސަސާގެ ގޯތި ތެރޭގަ ހުރިކަމުގަ ވެސް އެ މުއައްސަސާގެ ގޯއްޗަކީ ކައުންސިލުގެ އިޚްތިޞާޞުން ބޭރުވާ ތަނެއް ނޫންކަމަށް ވަންޏާ އެ މަސައްކަތް ހިނގާ ނުހިނގާ ގޮތް ކައުންސިލުން ބަލަން ވާނެ ކަމަށް. ދެން އަޅުމެންގެ މި ބައެއް މަޝްރޫއުތައް މިގޮތަށް މި ޕްލޭން ކުރެވިގެން ދާއިރުގަ މި ޖެހިގެން އޮތް ރަށުގަ ހުރި ގޮތަށް ކުރިއަށް ގެންދިޔުން އެއީ ބައެއް ކައުންސިލްތަކުން މިހާތަނަށް އަމަލު ކުރަމުން އައިސް އޮތް ގޮތް. މިސާލަކަށް މި ކުޅިވަރުގެ ވަސީލަތްތަކެއް ތަރައްގީ ކުރަން މި އެހީއެއް މި ދެނީ ރައްޔިތުން އަމިއްލައަށް އެ މަސައްކަތެއް ކުރާ ގޮތަށް ޤައުމީ އިދާރާއަކުން އެހީއެއް ދިނީމާ، އެބަ ޤައުމީ އިދާރާއިން އެހީ މި ދެނީ އޭގެ އޮންނަ މި ސްޓޭންޑަޑުގަ އެ މަސައްކަތް ކުރުމަށް ބޭނުންވާނެ ފައިސާ ދިނީމަ އެ ވަސީލަތް ތަރައްގީ ކުރުމަށް މި ބަލަނީ އެކަހަލަ ކަމެއް އެންމެ ކައިރިން ކޮށްފަހުރި ކޮންތަނަށް ކޮން ރަށެއްގަތޯ ނޫނީ ތިމަންނަމެންނާ ވާދަވެރި ރަށެއްގަ އެކަން ކޮށްފަހުރި ގޮތަކީ ކޮބައިތޯ ބަލާފަ އެ ސްޓޭންޑަޑަށް ގެންދިޔުމަށް ބައެއް ފަހަރަށް އެބަހުރި މަސައްކަތް ކޮށްފަ. އެއީ ރައްޔިތުން އަމިއްލައަށް ނޫނީ ރަށެއްގެ ޒުވާނުން އަމިއްލައަށް ކުރާ ބައެއް ކަހަލަ ކަންތައްތަކުގަ ހުރެދާނެ އެކަމަށް ކަނޑައެޅިފަ އޮތް ސްޓޭންޑަޑަށްވުރެ ވެސް ތަންކޮޅެއް ރަނގަޅަށް ހަދާ. އޭގެ މާނައަކީ ދެން ހަދަންޖެހޭ ހުރިހާ އެއްޗެއް ހުންނަންވާނީ އެ މިންވަރަކަށް ނޫން. މިސާލަކަށް ވޮލީ ކޯޓެއްގަ ރޭގަނޑު ކުޅެން ލައިޓް ޕޯސްޓް ޖަހާއިރުގަ ކަނޑައެޅިފައި އުސްމިންތަކެއް އެބަހުރޭ. އެކަމަކު މި ކޮންމެސް ރަށެއްގަ މި ބޭނުންވަނީ ޖެހިގެން އޮތް ރަށުގަ އެބަހުއްޓޭ 60 ފޫޓުގެ މި ހޮޅި ޖަހާފަ އެޔަށް ލައިޓް ހަރުކޮށްފަ. އެހެންވީމަ ތިމަންނަމެންވެސް އެގޮތަށޭ ދާނީ. އެއެއް ނޫން އާންމު ގޮތެއްގަ އެކަން ކުރަންޖެހޭ ގޮތެއް. ކޮންމެ ކަމެއްގަވެސް އެކަން ކުރަންޖެހޭ ގޮތެއް ކަނޑައެޅިފަ އެބަ އޮވޭ. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެންގެ މި މިނިސްޓްރީގެ މެންޑޭޓުގެ ތެރޭގަ އެބައޮތް މަޝްރޫއުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ހިނގާ ނުހިނގާ ގޮތް ކުރިއަށްދާ މިންވަރު ދެނެގަތުމުގެ ކަންތައް. އަޅުމެންނަށް އަދި މިހާރު މިއޮތް ހާލަތުގަ އެކަން ކުރަން މި އެންމެ ބޮޑު އެހީތެރިކަމެއް ދޭންޖެހޭ، ނޫނީ ހޯދަންޖެހޭ އެއްފަރާތަކީ މި ކައުންސިލްތައް. އަޅުމެންނަށް ހަމަ ކޮންމެ ރަށެއްގެ ރަށު ކައުންސިލަކީ އަޅުމެންގެ ޕާޓްނަރެއް ގޮތުގަ ބަލަން އެބަޖެހޭ. ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ކުރިއަށް ގެންދާނެ ގޮތްތަކާ ބެހޭ އިތުރު މި ތަމްރީން ޕްރޮގްރާމްތަކާ އަދި އިތުރު ޑޮކިއުމަންޓްތައް ވެސް ކައުންސިލްތަކާ އެއްކޮށް، އެލްޖީއޭއާ ގުޅިގެން އަޅުމެން ހިއްސާ ކުރަމުން ގެންދާނެ. ސާދު ޗޭންޖް ކޮށްލަ. ދެން އަޅުމެން މި މޮނިޓަރިން ރިޕޯޓްތަކެއް އެބަ ނެރެން. އެ ނެރޭއިރު އާންމު ގޮތެއްގަ މި އަންނަނީ އަހަރަކު ހަތަރު ފަހަރު އެ ކުއާޓަލީ ތައްޔާރު ކުރެވޭ ރިޕޯޓްތަކާ ކޮންމެ އަހަރަކު ނިމުނީމަ އެ އަހަރަށް އެއްކޮށް ތައްޔާރު ކުރާ ރިޕޯޓްތަކަށް. މި ރިޕޯޓްތަކަކީ މިހާރު އަޅުމެން މައުލޫމާތު އެއްކުރަން މިގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ހޯސްޓް ކުރެވެން އާއިލްސް ޑޭޓާ ބޭސް އަދި އޭގެ އިތުރުން މި މިނިސްޓްރީ އޮފް ފިނޭންސްގަ މި ބަނޑޭރި ޕޯޓަލް. މި ދެ ޕޯޓަލްގެ ތެރެއިން މަޝްރޫއުތައް ހިނގަމުން ދާ ގޮތްތަކުގެ އެންމެ މައުލޫމާތު މި ނަގަނީ. އެއީ ކޮންޓްރެކްޓާ ބެހޭ މައުލޫމާތުތަކާ އެ ރަށެއްގަ މަސައްކަތް މި ފިޒިކަލީ ކުރިއަށް ދާ ގޮތުގެ މައުލޫމާތުތައް މި ނަގަނީ މި ދެ ސިސްޓަމް މެދުވެރިކޮށް. އަދި މި ދެ ސިސްޓަމަކީ ވެސް ކުރިއަށް އޮތްތަނުގަ އިތުރަށް ތަރައްގީ ކުރެވިގެންދާނެ ސިސްޓަމްތައް ކަމަށް ވާތީ މި ސިސްޓަމުގަ ހުރި، މިހާތަނަށް އެޅިފަ ހުރި މައުލޫމާތަކީ އަދި ކޮންމެ ޕްރޮޖެކްޓެއްގެ އެންމެ ފުރިހަމަ މައުލޫމާތަކެއް ނޫން. އެހެންނަމަވެސް ކުރިއަށް އޮތްތަނުގަ މި ދެ ސިސްޓަމް ވެސް ތަރައްގީކޮށް އެއް ސިސްޓަމެއް ގޮތުގަ ބޭނުން ކުރެވޭނެ ކަހަލަ އިންތިޒާމެއް ހަމަޖެހިގެން ދާ ކަހަލަ ގޮތަކަށް މިހާރު މި ބައްޓަން ކުރެވިފަ. ޗޭންޖް ކުރަން ސަރ. މި ޕްރޮޖެކްޓެއްގެ ލައިފް ސައިކަލްގަ އަޅުގަނޑު މި އަލި އަޅުވާލަން ބޭނުންވާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، ޕްރޮޖެކްޓެއް ފަށައިގެން ނިމުމާ ހަމަޔަށް ދާއިރު، ނިމުނީމަ ދެން ކަންތައް ކުރެވޭ ގޮތާ ހަމަޔަށް ދާއިރުގަ މި ޕްރޮސެސް ފޮލޯ ނުކޮށް ހުރީމާ އަޅުމެން ތެރޭގަ މި މުޅި މަޝްރޫއަށް ޒިންމާވާން ޖެހޭ ފަރާތްތަކުގެ ކަންތައްތައް މުޅިން ރަނގަޅަށް ބެލިފަ ނޯންނާތީ. އެ މަޝްރޫއެއް ފެށުމުގެ ކުރިން ވާންޖެހޭ ތައްޔާރީތަކާ އެ މަޝްރޫއަކަށް މިހާ މިސާލަކަށް އެ މަޝްރޫއުގެ ޕްލޭނިން ޕްރޮސެސް ނޫނިޔާ އެ ކުރިއަށް ގެންދިޔުމަށް ވިސްނާ ގޮތް ކަރުދާހަކަށް ތިރިކޮށްފަ ކުރިއަށް ގެންދާނެ ކިހިނެއްތޯ. ދެން އޭގެ އަމަލީ މަސައްކަތް ކުރިއަށް ގެންދިޔުމުގެ ޕްރޮސެސް އެބަ އަންނަންޖެހޭ. އެ ދާ އަމަލީ މަސައްކަތް ކުރިއަށް ދާއިރުގަ މޮނީޓަރކޮށް ކޮންޓްރޯލް ކުރުމުގެ ކަންތައްތަކެއް އޭގެ ތެރެއަށް އަންނަން އެބަޖެހޭ. މީގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ފެށި މަސައްކަތް ނިމޭއިރުގަ އެއީ ފެށި މަސައްކަތް ނޫން އެހެން ކަމަކަށް ބަދަލުވެގެން ދާ ހާލަތްތައް ވެސް އެބަހުރި އައިސް. މިސާލަކަށް ބައެއް މި ރަށްރަށުގަ ދިމާވެފަ ހުރި ކަމެއް އެއީ މި މިސާލެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ. ބޯޅަ ދަނޑެއް އަޅަން ދިޔާމާ ވޮލީ ކޯޓަކަށް ނިމޭއިރު ތަން ބަދަލުވެފަ ހުރުން. މި ބަނދަރެއް ހަދަން ދިޔާމާ ނިމޭއިރުގަ އެ ބަނދަރު ބަނދަރަކަށް ނުވެ އެހެން މި ބިން ހިއްކުމަކަށް ބަދަލުވެގެން ގޮސް ހުރުން. ނޫނިޔާމު ޖެޓީއެއް އަޅަން ދިޔާމާ އެ ނިމޭއިރުގަ ކޮންމެސް އެހެން ކަމަކަށް އޭތި ބަދަލުވެފަ ހުރުން. އެއީ މަސައްކަތެއް ފެށުމުގެ ކުރިން ސާދުގެ ޕްރެޒެންޓޭޝަންގަ މިބުނި ރައްޔިތުންގެ ބައިވެރިވުން އޭގެ ތެރޭގަ އޮންނަ ގޮތް މި ކުރެވިގެން ދާކަމަށް ވާނަމަ، މިކަހަލަ މައްސަލަތަކަކީ ކުޑަކުރެވިގެން ހައްލު ކުރެވިގެން ދާނެ ކަންކަން. ދެން މި އޮންނަނީ އެ ޕްރޮޖެކްޓެއް ނިންމާފަ އެ ޕްރޮޖެކްޓެއްގެ ކްލޯޒިން. އިނގޭތޯ؟ ޕްރޮޖެކްޓެއްގެ ކްލޯޒިންގެ ތެރެއަށް ވެސް ހަމަ މި މަޝްރޫއުގެ ބައިވެރިން، އެ މަޝްރޫއަކުން ފައިދާ ލިބިދެނިވި ހުރިހާ ބައިވެރިންގެ ބައިވެރިވުން އޮންނާނެ ގޮތަކަށް އެބަ އަންނަން ޖެހޭ މަޝްރޫއު ފަށައިގެން ދާއިރުގަ އަދި މި ނިމިގެން އަންނައިރުގަ. ދެން އެ މަޝްރޫއު ނިމުމަށްފަހު ދެން އޭގެން ލިބިދެނިވި މަންފާތައް ރައްޔިތުންނަށް ހިއްސާ ކުރުމުގަވެސް އޭގެ ފައިދާ ބެހިގެން ދާ ގޮތް ހުރިހާ ފަރާތްތަކާ ހިއްސާ ކުރެވިގެން ދާންޖެހޭ. އަދި ސުވާލާ ޖަވާބު ދިނުމުގެ ކުރިން އަޅުގަނޑު ބޭނުން އެއް ވާހަކަޔަކީ މިހާތަނަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި 2 އަހަރެއްހާ ދުވަސް ތެރޭގަ މި ސަރުކާރުގެ މަސައްކަތް ހިނގަމުން ދާ ގޮތަށް ބަލާލާއިރު ފުދޭވަރަކަށް ގިނަ މަޝްރޫއުތަކެއް އެބަހުރި ކުރިއަށް ދާ މަޝްރޫއުތަކެއް. އެކަމަކުވެސް ބައެއް މަޝްރޫއުތަކަކީ އަޅުގަނޑުމެންނަށް މި ކޮވިޑް 19ގެ ހާލަތާ ގުޅިގެން އެ ރަށްރަށަށް ދަތުރުފަތުރު ނުކުރެވުމާ އަދި ބައެއް ކަހަލަ އުނދަގޫތަކާ ހެދި އެ މަޝްރޫއުތަކުގެ އެންމެ ރަނގަޅު ސްޓޭޓަސް ނޫނީ އެ މަޝްރޫއުގެ ހާލަތު ދެނެ ނުގަނެވި ހުރި ކަންކަމަށް ވާތީވެ މިހާރުވެސް ބައެއް މަޝްރޫއުތަކުގަ އަޅުގަނޑުމެންގެ އިންފްރާސްޓްރަކްޗަރ ޑިޕާޓްމަންޓުން އެބަ މަސައްކަތް ކުރައްވާ ކައުންސިލްތަކާ އެއްކޮށް މި އެ މަޝްރޫޢުތަކުގެ ހާލަތު ދެނެގަތުމަށް ފަހުގަ ބައެއް ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް. އަދި އޭގެ އިތުރުން އިރާދަކުރެއްވިޔާ މި ހާލަތު ރަނގަޅުވެގެން އަންނައިރަށް ވެސް އަޅުގަނޑުމެން ކައުންސިލްތަކާ އެކީގަ މި އޮންލައިންކޮށް މި ގެންދާ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް އެ ރަށެއްގަ ހިނގާ މަސައްކަތަކީ ދުވަހުން ދުވަހަށް އެންމެ ރަނގަޅަށް އަޕްޑޭޓް ކުރެވިގެންދާ މަޝްރޫޢުތަކެއް ގޮތަށް ހެދުމަށް މި އެލްޖީއޭއާ އަދި އޭގެ އިތުރުން ކައުންސިލްތަކާ ގުޅިގެން ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަން ރާވާ ވާހަކަ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޑުއެއްސެވީތީ.